네, 감사합니다. 感謝します。 좋은 반응을 해주셔서 감사합니다. 皆さんが良い反応を見せてくださって感謝です。 네, 어제 이어서 막 땀이 막 나네. 지요. 汗が出てます。 어제 이어서 주기도문에 대한 이야기를 할 겁니다. 昨日の引き続きで、主の祈りについて分かち合っていきたいと思います。 주기도문의 기도의 본질이 그의 나라와 의를 구하는 것이 기도의 본질이에요. 主の祈りの中での祈りの本質というのは、神の御国がこの世に望まれることが祈りの本質であります。 그의 나라와 의를 구한다는 게 이게 엄청 중요한데 그게 뭔 소리인지를 몰라. 神の国と義を求めることがとっても大事なんですけど、その意味がわからない時があります。 아버지의 나라가 임한다는 건 반드시 영적 전투를 동반해요. 神の御国が望まれるということは、霊的な戦いが伴うことであります。 영적 전투가 안 되면 하나님의 나라가 임한다는 개념이 이해를 못해요. 霊的な戦いができないと、神の御国が望まれるという意味を理解できないわけです。 그러니까 전투를 할 줄 모르니까 아버지의 나라가 임한다는 자체가 뭔 소리인지 모르는 거예요. だから、霊的な戦いができないから、神の御国が望まれるという意味が理解できないわけです。 그럼 모르면서 자기는 안다고 착각을 해. 分かってないのに、もかかわらず自分が分かっているふりをするわけですね。錯覚をしてるわけです。 네. 그 일본의 그 라멘이 진짜 맛있어요. わかりました？ラーメン美味しいですよって言ってます。 네. 日本のラーメン美味しいですよって。 오늘 점심 때 라멘을 먹을 줄 알았더니 돈가스를 먹었어요. わかりました？そういうこと、そういうこと。ラーメン食べると思ってたら、とんかつを食べましたと。 돈가스보다 저는 라멘을 더 좋아해요. 実は私、とんかつよりもラーメンが好きです。全部食べ終わってからおっしゃったんでね。遅いです。 걔 요번에 라멘을 못 먹어서 다음에 또 와서 먹으래요. それで私が言った、伊先生が言ったんですよね。今回ラーメン食べれなかったので、また次回来られてくださいね。その時ラーメンもてなすからって。 뭔 얘기하다 라면까지 간 거예요. 맛을 모르면 한번 맛보지 않으면 그것이 아무리 맛있다고 설명을 해도 그 맛을 몰라. いくらね、味わったことがないと、その味がすごく美味しいですよと説明をしたってわからないわけです。 맛있다고 얘기를 하는데 맛본 사람은 아닌 거예요, 진짜로. すごく美味しいですよと言われても、味わった人だけがわかるんです。 하나님의 나라가 임하는 일에 전투를 해서 뭔가가 나라가 임함으로 실제로 변화되고 변혁되는 것들을 맛본 사람만이 아는 거예요. 神の御国が望まれるためには戦いをしないといけないんですけど、それによって、その戦いによって、その霊的な味を味わった人だけは、それを求めることができるわけです。 하나님의 나라가 임한다는 건 하나님의 통치가 실제로 오는 거예요. 神の御国が望まれるというのは、神の統治が来ることを言ってるわけです。 그럼 하나님의 통치가 실제로 오면 변화가 올 거거든. 神の統治が来ると、そこには変化が起こるでしょう。 그러면 그 하나님의 통치 아래 변화가 온다는 것을 맛보지 못한 사람은 하나님의 통치가 온다는 개념을 모르는 거예요. 神の、この統治によって変化が起こるということを味わったことがない人たちは、その変化をわからないわけです。 그러면 모르면서 안다고 착각을 하면 이 사람 뭐예요? 거짓말하는 사람 아닌가요? これわからないのにわかってるというふうにするんだったら、それは偽りを言ってることでしょう。 그러면 예수님께서도 하나님의 나라가 임하기를 기도하라 하셨는데 그 나라가 미래형이 아니라 현재형. そしたら神様は私たちに神の御国が望まれるように祈りなさいと言ったんですけど、それは現在形であります。 현재적 하나님의 통치가 없는데 미래적 하나님의 나라에 들어갈 수 있을까요? 皆さん、現在的に神の統治がないのに、どうやって未来に神の統治の中に入ることができるんでしょうか？ 현재적 하나님의 통치 아래 내가 살아야 미래적인 완전한 통치 가운데로 나갈 수 있어요. 私たちが現在形、今現在に神の統治の中にいるときに、未来の神の統治の中に進むことができるわけです。 그러면 하나님의 통치가 내가 실제가 돼서 삶으로 살아낸다는 게 뭔지를 아는 사람이 중요한 거예요. だから私たちは神の統治の中で実際にそれを生きていくことを知ることがとても大事であります。
그거 안 되는 사람들은 다 거짓말쟁이. それができない人たちは、偽ってることです。 가족 안에서도 분명히 바울을 통해 하나님 뭐라고 하셨냐면 아내한테 죽게 하듯이 하라 그랬어. 家庭の中でもパウロをどうしておっしゃったのは、自分の旦那にやることを主にやるように、キリストにやるようにしなさいと言われていたわけです。 주님께서 그리스도의 몸된 교회를 사랑하듯이 그렇죠? 죽게 하듯이 이렇게 사랑하라고 그랬어요. 夫がまた妻に対してなんですけど、キリストが教会を愛するように、また教会もこの頭なるキリストが夫なんですね。だから主にするように行いなさいと言われてたわけです。 그러면 주님께 주님을 대하듯이 우리가 대해야 돼. だから主に対してやってるように私たちの夫に対してもそういうふうにしないといけないわけです。 그치, 그게 정상인 거야. それが正常的なことです。 그치요. 그러면 주님의 통치 아래 있는 사람은 반드시 그렇게 살 수밖에 없어요. だから主の統治の中にいる者はそういうふうにしていくわけです。 그런데 마치 막 무시하고 말이야. 그치, 종처럼 막 부려먹고, 막 지배하고, 그치, 막 그냥 내 맘에 안 든다고 성질내고 짜증내고, 이러면 곤란한 거야. それなのに私たちが相手に向かって、自分に気に入らないということで怒ったり、しもべのように、コントロールしたり、なんかね、することはそういうことをしてはいけないということを言ってるんです。 그러면 이 사람은 하나님의 통치 개념을 모르는 사람. そういう人は神のこの統治の概念を知らない人であります。 여러분의 남편이든 아내든 예수를 믿는 사람이라면 나한테 함부로 할 때 주님께서 나한테 그러라 그러셨냐 물어보세요. 皆さんの夫であり妻が皆さんに対して、本当に、なんと言うんでしょう、無視したり、このしもべのように皆さんを扱ったときに、主がそういうふうにしなさいと言われたのか聖書でと聞いてみてください。 성경에 분명히 주님 대하듯이 대하라고 그러는데 왜 나한테 막대하냐. 주님께서 나한테 그렇게 막대하라고 시키셨냐. 물어보세요. 聖書の中では、夫をこう主に対して行うようにしなさいと言ったんやけど、聖書で何と書いてるのか、主があなたがこういうふうに勝手に行っても大丈夫と聖書に書いているのかと聞いてみてください。 안 물어볼래요. 聞いてみますか？ 진짜 주님을 안다면 진짜 주님께 물어봐야 돼. 本当に主を知るならば主に尋ねないといけないんです。 주님이 정말 그러라고 시켰냐. 主が本当にそういうふうに行いなさいと言われたのか。 그게 정상 아닌가요? 皆さん主に聞くのが正常ですよね。 그럼 우린 주님을 따라야지요. 私たちは主に従わないといけないんです。 그럼 주님이 시키는 대로 안 하면 다 거짓인 거야, 그거. 主が言われる通りにしないことはそれすべて偽り物です。 그러면서 천당은 가겠어요? そうしながら皆さん御国には入れるんでしょうかね。 내 이 땅에서 내가 현재적 삶을 안 살면서 천당은 다 가고 싶어요. 私たちは今この現在的に神の御国の生活しないのにもかかわらずみんな御国に入れたからは 어제도 그랬죠. 빛 가운데 거하지 않으면 반드시 어둠 안에 거할 수밖에 없어요. 皆さんが光の中にとどまらないのならば皆さん闇に支配されてしまいます。 빛은 하나님의 통치 아래 있는 거예요. この光の中というのは神の統治の中にいることです。 어둠은 사단의 통치 아래 있는 거예요. 闇はサタンの統治の中にいることです。 주님의 시키는 대로 안 산다는 것은 내가 사단의 통치 아래 있는 것뿐인 거예요. 主が言われるままにしないならば私たちがサタンの統治の中にいることです。 교회 와서는 주님의 통치 아래 있는 것처럼 내가 할지 몰라도 내 삶 가운데는 사단의 통치 아래 산다면 그 사람은 사단의 통치 아래 사는 사람입니다. 私たちは教会の中では光の中に、主の中に、土地の中に行うように見えて、家に戻って自分の生活の中でそうではないんだったら、皆さんどっちの土地を皆さん受けてるということなんです。 그리고 천당 가기를 바른다면 갈 수 있겠어요? そうしながら皆さん神の御国に入れると思うんだったら、本当に御国に入れるでしょうか？ 그러면 주님께서 어서 오십시오 하고 받아들일 것 같아요? そしたら神様が皆さんに向かってどうぞ来てくださいと受け入れてくださると思いますか？ 여러분 열처녀 비유 아시죠? 皆さん10人の乙女の話ご存知ですよね。 네. 그 중에 그 10명 다 주님 다시 오심을 기다렸던 사람들이에요. 10人ともみんなイエス様が来られることを待ち望んでた人です。
네, 주님이 다시 오심을 알고 있었고 믿고 있었고 그 교회에서 열심히 봉사하고 헌신했던 사람들이에요. みんな主が再び来られることを知っておられ、待ち望んで、それで教会の中で一生懸命奉仕をしてた人たちです。 그런데 50%가 쫓겨나. でもその中で半分50%が追い出されるわけです。 50%가 쫓겨난다고. 50%が追い出されたわけです。 한국 교회는 50%보다는 80% 이상이 쫓겨나지 않을까. 韓国の教会では本当に50%ではなくて80%ぐらいが追い出されるのではないかなと思います。 개인적인 생각입니다. 個人的な考えです。 그러지 않을까? 제 나름대로 추측을 해봐요. 私がそういうふうに想像してるわけなんですけど、そうではないかと。 주님께서 그렇게 하시겠다 하신 건 아니에요. もちろん主がそういうふうになさるとは言ってません。 왜냐하면 현재적인 하나님의 통치 아래 안 살아. なぜならば今現在神の統治の中に行ってないんです。 그냥 교회만 열심히 다니는 거야. ただ教会に一生懸命通ってるだけです。 주님이 시키는 대로 안 살아. そしたら神様が言われる通りには行わない。 그러니까 뭐도 안 돼요. 전투도 안 돼. だから戦いも霊的な戦いできません。 주님께서 시키는 게 뭔지도 몰라. 主が言われる、しなさいということが何かもわからないんです。 뜻이 하늘에서 이루어진 것처럼 이 땅 가운데 이루어지도록 산다는 게 뭔지도 몰라. 神の御心がこの地に行われることが何の意味なのかもわからないんです。 교회 가서 열심히 예배드리고 기도하지만 집에 가서는 그치요? 여전히 승질내고 짜증내고 지 멋대로 해. 教会では一生懸命祈りながら行うんですけど、家に帰ったら、ディクなる思いでね、怒ったりするわけです。 그래서 저는 제 아내를 주님 모시듯이 잘 섬기려고 엄청 애를 씁니다. それで私は私の妻を主に対して使えるように使えていこうとしています。 제 아내는 운전면허가 없어요. うちの妻は運転免許を持ってないです。 제가 평생 기사 노릇 하겠다 그랬어요. だから私は一生涯、運転手として使えると。 제가 설교 준비하다가도 한 기사 부르면 제가 뛰어나가요. 私がメッセージを準備するときにも呼ばれたらすぐ出て行って運転をするわけです。 네, 부르셨습니까? 呼んでおられましたかとして。 할렐루야 해요? 네, 맞아. 할렐루야 맞아요. 왜? 죽게 하듯이 하라고 그랬거든. 일터에서도 상전을 죽게 하듯이 하고 직원들을 죽게 하듯이 하라고 그랬어요. 聖書の中でも、目上の人、職場の中でも上司に対しても、主に行うようにしなさいと言われたわけです。 그러니까 우리의 모든 사역은 주님 대하듯이 섬기고 사랑하고 그치요? 행해야 돼. だから私たちはすべての働きを主によって行うように仕えて、また愛して、行っていかないといけないんです。 그게 그리스도인들의 삶의 방식입니다. それがクリスチャンとして生きる生き方であります。 세상 사람들 보기에는 바보처럼 보이고 지는 것처럼 자존심 상한 것처럼 열등해 보이기도 합니다. この世の人たちから見たら、このね、見下げられてる何か足りないもののように見えるかもしれないんですけど、 절대로 지는 게 아니야. それは負けてません。 난 하나님 나라 백성으로 사는 거야. 私たちは神の御国の民として生きるやり方 난 です。 하나님의 통치 아래 사는 거야. 私たちは神の土地の下で生きるんです。 기억하세요. だからそれを覚えてください。 나는 지는 게 아니다. 나는 승리의 삶을 선택하는 것이다. 私は負けてない。私は勝利の生き方を選択している。 네, 그러시길 축복합니다. そういうふうになりますように祝福します。 자, 어제는 두 가지 그의 나라와 의에 대한 이야기를 하고 오늘 이제 5가지 얘기할 거예요. 今日、皆さんは昨日はその御国の木に対して、分かっちゃってるんだったら、今日は祈りに対して、それ以外の5つを説明していきたいと思います。 자, 마태복음 6장 11절에 오늘 우리에게 일용할 양식을 주시옵기를 기도하라 하셨어요. マタイの6章11節の御言葉に私たちの家庭のために祈りなさいと言われてたんです。 일용할 양식. 皆さんに日曜の家庭のために。 이 마태복음에 이 마태복음을 쓴 마태가
이 마태복음을 읽었던 독자들이 전통 유대인들이. このマタイを書いたマタイなんですよね。また、これを読んでる人たちはみんなユダヤ人であるんです。 누가복음을 읽었던 독자들이 이방인이. また、ルカの福音書を読んでた人たちはみんな異邦人であるんです。 마태복음을 읽었던 독자들이 전통 유대인이다 보니까 유대인들에 대해서 하나님이란 단어를 쓸 수가 없어요. マタイ書を読んでる人たちはユダヤ人であるので、そのユダヤ人に対しては、誠の神という言葉は使えなかったわけです。 그래서 하나님이란 단어 대신 하늘이란 단어를 써요. それで神という言葉を使わずに、そこに天という言葉を使っていった。 이방인을 썼던 어떤 누가복음에는 하나님의 나라라고 표현을 했는데 여기는 마태복음에는 하늘나라라고 표현되어 있어요. それでルカの福音書では、この神の御国として書いてるんですけど、マタイの中ではただ天の神、天として書いてるんです。 이 마태복음은 유대인들을 향해서 예수가 메시아임을 증명을 해야 됩니다. このマタイの福音書では、イエス様がメシアであることを証明しないといけなかったわけです。 그래서 구약의 말씀들을 인용을 해서 예수가 진짜 메시아임을 자꾸 설명을 해요. だから旧約の、この、ちょっとね、冷房入れてもらえますか？暑すぎるんです。다시 한번 해주세요. 제가 뭔 말을 했죠? 네, 마태복음의 이 마태는 유대인들을 향해서 예수가 메시아임을 구약의 성경의 말씀을 인용을 해서 설명을 한다. だから旧約の聖書を引用して、マタイの福音書が書いてるので、このメシアがイエス様であることを説明されているのがマタイの福 그래서 音書。 일용할 양식이라고 말하면 유대인들은 상식적으로 그것이 무엇을 의미하는지 알아요. だから、この必要な、この家庭という言葉を使うと、ユダヤ人はそれを何を意味しているのかよく分かってたわけです。 일용할 양식은 원어적으로 보면 내가 하루 최소한으로 먹을 수 있는 양이. この必要な、この家庭というのは、一日私たちが食べないといけない食料を意味してたわけです。 유대인들에게 있어서는 일용할 양식이라고 표현하면 만나를 생각합니다. だからユダヤ人に対して、必要な家庭という言葉を使うとマナーを意味してたわけです。 이 만나가 그쵸? 일용할 양식이에요. このマナーが必要な家庭を意味してるんです。 그래서 광야 때 이스라엘 백성들이 주셨던 그 만나가 바로 일용할 양식입니다. アラノの時に主が与えてくださったこのマナーがユダヤ人にとっては必要な家庭になるわけです。 그런 하나님께서 일용할 양식을 주셨던 목적이 뭔지를 신명기 8장에 설명하고 있어요. 主なる神様がこの必要な家庭を与えた目的が新明記の8章に書いてるわけです。 신명기 8장 2절부터 봐요. 新明記8章2節から見ていきたいと思います。 2절, 3절, 4절까지. 2、3、4節を見ていきたいと思います。 다 같이 읽어요. では読んでいきます。せーの。あなたの神主がこの40年の間、荒野であなたを歩ませられたすべての道を覚えていなければならない。それはあなたを苦しめて、あなたを試し、あなたがその命令を守るかどうか、あなたの心の内にあるものを知るためであった。それで私主はあなたを苦しめ、飢えさせて、あなたを知らず、あなたの先祖たちも知らなかったマナーを食べさせてくださった。それは人はパンだけで生きるのではなく、人は主の御口から出るすべての言葉を生きるということをあなたに分からせるためであった。この40年の間、あなたの衣服は擦り切れず、あなたの足は腫れなかった。アメン。 아멘. 만나가 하루에 최소한의 만나를 주셨는데 그 만나를 주신 양이 한 호멜이에요. 主が与えてくださったこのマナーが1日食べれる量が1ホメルだったわけです。 한 호멜이 약 2리터 정도 돼요. 2리터. この1ホメルが2リットルになるわけです。2リットルの量だったわけです。 많은 양이 아니에요. それは多い量ではないんです。 내가 최소한을 하루 먹을 수 있는 분량이에요. 私が最低1日食べれる量。 일주일 중에 하루는 2리터를 가져가게 하세요. 1週間の中で1日だけは2リットルを取ることができたんです。 그때가 언제냐면 소노이가? 안식일 전날. 安息日の前はそういうふうにできたんです。 안식일 날은 만나가 내리지 않아요. 安息日はマナーが降ってこなかったわけです。 안식일 전날은 안식일까지 이틀치를 2리터씩 두 호멜을
걷어갈 수 있습니다. だから安息日の前の日は、次の安息日の分まで2リットルを取ることができたわけです。 매일 아침에 만나가 내리는데 1리터 이상 한 호멜 이상 못 가져가. 毎日マナが降りてきても、1ホモリしか取ることができなかったわけです。 가져가면 썩거나 아니면 벌레가 물어. それを余計に持っていったとしても、虫ができたり、腐ってしまってたわけです。 그러면 이것이 무엇을 의미한 거냐면 땅에 있는 것에 욕심 부리지 말라는 거예요. それが意味しているのは、地にあるものを欲張るなという意味です。 얼마나 많이 가졌느냐, 얼마나 많이 높아졌느냐, 얼마나 많이 배웠느냐에 여기에 욕심 부리지 말라는 거예요. あなたがどれぐらいいっぱい持ってるのか、あなたがどれぐらい高くなってるのか、あなたがどれぐらいという、そこに、肉なるものに欲望を持ってはいけないという意味を知ってるわけです。 그래서 이 광야 생활 가운데 하나님께서 하루에 만나를 한 호멜 이상 주지 않으신 목적이 뭐냐면 하나님께서 그것에 의해서 너의 삶이 먹고 마심으로 좌지우지되지 않는다는 것입니다. だから、主なる神様はなぜ一日一褒めるしか与えなかったのかとしたら、あなたが何を食べよう、何を思う、それによってあなたの人生が左右されないよということを言ってるわけです。 내 삶의 모든 것이 좌지우지되는 것은 하나님의 입에서 나오는 말씀에 따라서 된다는 거예요. 私たちが左右されるのは、主なる神様の口から出る言葉によってということを教えてるんです。 만나를 먹을 때마다 그치요? 예, 하나님의 입에서 나오는 말씀을 따라 살아갈 때 그치요? 내 인생 가운데 길이 열리고 형통케 된다는 거예요. 私たちが生きるのは、主なる神様の口から出るその言葉によって、私たちの道が開かれ、そこで左右されるんだということを言ってるわけで 이 す。 8장 여기 2절부터 4절까지 보면 신명기 8장이 여기 보면 만나를 주신 목적이 뭐냐? 나를 낮추시고 낮춰서 하나님의 입에서 나오는 말씀을 따라 그 명령을 따라 얼마나 순종하고 사는지를 훈련하기 위해서 만나를 주셨다고 말씀하셨어요. 主なる神様、新明記8章2から4節まで見ますと、このマナを当てる理由は私たちをもっと低くし、もっと低くして、本当に、主によって生きるようにさせるためだと言ってるんです。 그래서 우리가 첫날도 바라크란 얘기를 했었죠. 初めの日は、この3日目の初めの日は私たちはパラクについて学びをしました。 바라크의 복도 하나님의 입에서 나오는 말씀을 따라 내가 듣고 순종하며 나갈 때 열리는 복이라고. パラクの祝福というのは、主なる神様の御言葉を聞いて、信じて進むときに開かれる祝福を言ってたわけです。 이것도 똑같아요. 하나님 우리에게 만나를 주신 것은 땅의 가치가 아니라 하나님의 입에서 나오는 말씀을 따라 살아가는 것이 무엇인지를 훈련하기 위해서 주신 거다. 主なる神様は私たちにマンナを与えてくださったのは、私たちが主の口から出るその言葉に従って生きるようにさせるためにそのマンナを与えたわけです。 그러면 일용할 양식을 위해서 기도하라는 것은 땅의 가치가 아니라 하늘의 가치로 해서 산다는 것이 무엇인지를 깨달으라는 얘기예요. だから私たちが一日の必要な糧を求めないといけないのは、私たちがこの世の価値を求めるのではなくて、神の価値によって生きることを求めるためであるんです。 어느 날 이스라엘 백성들이 또 만나만 먹다 보면 질렸어요. イスラエルの民がマナばっかり食べて飽きてしまったんです。 하나님께서 하나님을 향해서 고기를 달라고 요청을 해요. それで主なる神様の前に肉を求めるわけです。 그때 하나님께서 만나를 민수기 11장에 보면 메추라기를 몰려오세요. それでその人たちが求めたのはウズラの肉、ウズラを求めてたわけです。 그 메추라기에 몰려오는데 성경에 보면 하룻길이라고 그럽니다. 하룻길. 그 하룻길의 거리가 약 30km에서 40km예요. 聖書で見ますと、そのウズラを食べるためには、一日の道、人道を歩かないといけないんですけど、その人道というのは30キロぐらいを言ってるわけです。30キロを歩かないといけない。 그리고 높이가 듀 규빗 높이라고 그랬어요. 듀 규빗. この厚さは2キュビットの高さを言ってたわけです。 한 규빗이 손끝에서 여기까지가 한 규빗이에요. 1キュビットというのが手先からここまでが1キュビットを言ってたわけです。 동양인들은 이게 짧으니까 팔이 짧아서 얼마 안 되는데 서양 사람들이 이게 길어요. 東洋人はこれが短いんですけど、西洋人は結構これが長いので、1キュビットというのは結構ね、高いわけなんですよ 한 ね。 규빗이라는 것은 이 길이가 약 40에서 50cm 정도.
1キュビットというのは40から50センチの、この高さを言ってるわけ 보통 です。 우리가 50cm로 거의 통일해서 계산을 합니다. 普通で私たちが言うと50センチぐらいを意味してる。 2큐빗이라 그러면 1m 높이 정도가 되는 거예요. だから、2キュビットというのは1メーターぐらいの高さを言ってるんです。 그래서 1m 높이에 약 하루길 30km에서 40km라는 거리가 되는 곳에 메추라기가 새까맣게 내려온 거예요. っていうのは、今1キロ、1メーターの高さと、この長さは30キロぐらいに、うずらの陸がいっぱいになったということを言ってるわけです。 이빠이 됐어요. いっぱい。 그래서 이스라엘 백성들이 만나만 먹다가 고기를 보니까 눈이 확 뒤집혔어요. だからイスラエルの民が今までマナばかり食べてたんですけど、うずらの肉を食べて、目がね、ひっくり返されてたわけです。 그래서 막 그냥 가서 그 메추라기를 잡아다가 막 자루에다 집어넣기 시작했어요. それでそのうずらを取って、それで自分のね、袋の中に詰めてったわけです。 제일 많이 거둔 사람이 10호멜을 거뒀다 그랬어요. いっぱいそう集めたものが10ホメルを集めたと書いてるんです。 그들이 가져가서 고기를 삶든지 굽든지 그들이 고기가 이 사이에 들어가기 끼기도 전에 죽어나가기 시작해요. でもその人たちがそのうずらを取って戻って、それを煮物にしたり、天ぷらにしたり、それで、それを口に入れた時に、歯のところにこう挟まれる前に殺されたと書いてるんです。 그러면 너에게 있어서의 얼마나 많이 가지고 얼마나 좋은 것을 먹느냐가 중요한 게 아니라는 거예요. あなたたちがどれぐらいいくら良いものを持って良いものを食べるのかが大事ではないんだよということを言ってるわけです。 먹고 마심에 욕심 부리지 말라는 だ 거예요. からあなたたちが食べること、飲むこと、そういうものに欲張るなということを言ってるんです。 내가 집중하고 욕심 부려야 될 것은 하나님이 나에게 뭐라고 시키느냐에 집중하라는 거예요. 私たちが欲張らないといけないことは、主なる神様が私たちに何をさせておられるのか、主の言葉に私たちが集中しないといけないんだと言ってるんです。 그래서 내가 이 주기름을 통해서 우리가 하나님 말씀하신 게 뭐냐면 땅의 가치가 아니라 하늘의 가치를 위한 삶을 산다는 것이 무엇인지를 훈련을 시키기를 원하신다는 거예요. それで主なる神様が、この主の祈りをとしては、私たちがこの地の価値を置いて生きるものではなくて、天のところに価値を置いて生きることを訓練なさるものであるわけです。 땅의 가치는 얼마나 많이 가졌느냐가 가치라면 하늘의 가치는 하나님에 비해서 나오는 말씀을 따라 사는 것이 하늘의 가치예요. この世の価値というのは、あなたがどれぐらい持っているのかに価値があるわけなんですけど、神の御国の価値はあなたがどれぐらい神の御言葉を行って生きるのかに価値があるわけです。 그래서 하나님의 입에서 나오는 말씀을 따라 산다는 것이 무엇인지가 내가 훈련이 되어진 것이 첫 번째 목적이에요. だから私たちの一番大事なことは神の御言葉を聞いてそれに従っていくのが一番目の訓練であります。 이게 뭔 소리인지가 알아야 그의 나라와 의를 위해서 진짜 기도의 본질을 할 수 있는 사람이 된다는 거예요. それを知らなければ神の御国と義のために生きることが何かをわからないわけです。 여러분은 땅의 가치가 더 중요해요? 하늘의 가치가 더 중요해요? 皆さんはどっちの価値がもっと大事ですか？天のものですか？地のものですか？ 하늘의 것이라고 얘기합니다. 아니. 하늘의 가치. 天のものですよね。 그럼 하늘의 가치라는 게 뭐냐면 하나님의 음성에 귀 기울이고 그것이 내 삶의 1순위가 돼요. 天の価値を持っているものは、主なる神様の御言葉に耳を傾けていくことが私たちの優先順位の一位にならないといけないんです。 구약 시대는 만나는 그치요 땅에 내리는 콩과 신문이었어요. 旧約聖書の中に書いているこのマナというのはどういうものだったんですか？ 네. 그러나 신약 시대는 만나는 다른 거예요. でも新約に来てから言ってる、この旧約のマナと新約のマナが違うということを言ってるわけなんですよ。今、新約のマナは、旧約のマナとは違いますということを言ってるんです。 구약 시대는 그 만나는 그거를 주워다가 먹으면서 그치요? 하나님에서 나오는 말씀을 따라 살기를 그거 보면서 먹으면서 훈련하라고 주신 거였어요. そしたら神様の旧約のマナというのは、落ちてるその、これ、主が与えたものを食べながら、主がおられるんだな、主に従わないといけないんだなということを学んでたわけなんですけど。 신약 시대에 만나는 구약 시대 그 먹는 게 아니야.
だから新約のマナーというのは旧約と同じような食べるものではないということを言ってるわけ。 그럼 신약에서 말하는 만나가 뭔지 요한복음 6장 봅시다. 新約のマナーは何か、ヨハネの福音書6章見たいと思います。 요한복음 6장에 보면 오병이어의 기적을 행하셨어요. ヨハネの福音書6章見ますと、パン2つと、パン5つと魚2匹で、本当に 근데 많은 군중들이 그 사건을 이유로 예수님을 많이 따라다녀요. 5000人が食べさせて残る奇跡を行った時に大勢の人たちがイエス様についていっていったわけで 그래서 す。 요한복음 6장 26절에 보면 너희들이 나를 찾는 것은 표적을 본 까닭이 아니고 떡을 먹고 배부른 까닭이 나를 따른다고 책망을 하세요. それでイエス様が何と言ってるのか、あなたたちが私についてきてるのは印を見たからではなく、パンを食べて満腹になったからであると言ってるわけ。 그래서 썩을 양식을 해서 일하지 말고 영생하도록 하는 양식을 해서 일하라고. だからあなたたちは腐っていく食べ物のために働くのではなくて、永遠な命のために働きなさいと言ってるわけです。 그리고 나서 31절 뒤에 가서 만나에 대한 이야기를 하세요. そうしながら31節、6章の31節に行ってからは、アラノでのマナについて話をしています。 구약시대 모세 때 우리가 만나를 먹었는데 그 영원한 썩지 않은 양식은 우리에게 달라. 旧約聖書で、このアラノでマナをくれてたんですけど、私たちにもそのマナをくれと言ってたわけです。 그때는 예수님 뭐라 그러면 내가 만나다. そしたらイエス様ご自身が何と言ってるんですか？そのマナが私ですよと言ったんです。 하늘에서 내려온 산떡이다. 天から落ちてくる生きてるパンであるよと言ったんです。 나를 먹는 자고 나를 마시는 자는 영생한다. 私を食べて飲む者は永遠な命を得ると言ったんです。 그럼 살을 뜯어 먹어야 돼. そしたらイエス様の体を食べたらいいんですか？ 그런 의미가 아니야. そういう意味ではないんですよね。 그분을 믿고 그분의 말씀 따라 사는 것을 의미해요. その方を信じてその御言葉を行うことを言ってるんです。 그분의 입에서 나오는 삶을, 그분의 입에서 나오는 말씀에 귀 기울이고 사는 것이 하늘의 가치를 위한 삶입니다. その方の御言葉を聞いて生きること、それが、このマナで言ってるわけです。 자, 여러분 만나 어디에 있어요? 皆さん、マナがどこにありますか？ 만나 찾으러 다녀야 돼, 땅에. 皆さん、マナを探しに行くんですか？今から。 만나 어디 있어요? マナさん、 내 안에. 만나. 예수가 만나야. イエス様がマナなので私たちの中におられます。 그럼 예수님께서 나에게 뭐라 그러시는지를 따라 그분의 음성에 귀 기울이고 사는 것이 뭐예요? 하늘의 가치를 위한 것이 삶이에요. だから私たちの中におられる主が私たちに語っておられることを聞いて従うのが天の価値に従って生きることです。 이게 뭔 소리인지가 아는 사람이 되어야 그의 나라와 의를 위한 진짜 제대로 된 기도를 할 줄 안다는 거죠. これを分かるときに皆さんが神の国と木のために祈ることができるわけです。 자, 두 번째, 죄에 대해서. 2番目ですけど、罪 우리가 に 우리에게 対 죄 して、 지은 자를 사해 준 것 같이 우리 죄를 사하여 주시옵기를 기도하래요. 私たちが人を許したように私たちの罪が許されるように祈りなさいと言ってたんです。 네, 회개. これは悔い改めを意味してます。 여러분, 회개라는 단어, 메타노에오라는 단어를 써요. 悔い改めという言葉はギリシャ語で、ヘブル語でメタノエという言葉を使うんですけど、 그래서 어제도 얘기를 했어. 그 메타노에오는 마음이 바뀌는 거다. 昨日も言ったんです。このメタノエオというのは心が変えていくことを言ってるわけです。 내가 하나님 앞에 주님 잘못했어 용서해 주세요라고 얘기하는 것은 하나님 앞에 나의 죄를 자백하는 행위야. 主はこれ私たちの罪を許してくださいというのは私たちが罪を告白することです。 내가 잘못된 것을 인정하는 행위인 거지요. ただ自分の間違いを認めることですね。 내가 잘못을 인정했다고 해서 네, 죄가 사라지지 않아요. 皆さんの罪を認めたということでその罪が消えていくのではありません。 네, 잘못했다고 그러면 그 다음날 또 잘못했다 그래. 皆 그 さん、 다음날 또 잘못했대. 今日、皆さんが間違えましたという、告白しても、その次の日も同じことをして、次の日も同じことをしていくわけです。 그럼 뭡니까? 잘못을 인정하고 고백하는 것도 회개이긴 하지만은 진짜 중요한 성경적인 회개는 내 마음이 뜯어 고쳐지는 거예요. 本当にこの悔い改めは自分の罪を認めることも大事かもしれないんですけど、チェンジしていくことであります。 잘못된 사고방식이 뜯어 고쳐져야 돼. 間違ったこの生活習慣がすべて、作り変えないといけないんです。 이게 뜯어 고쳐지지 않으면 회개가 된 게 아니에요. これが完全に、作り変えないと完全な悔い改めにはなってないんです。 자, 여러분들 다시 여쭤봐요. 皆さんに 누가 聞き 나를 ましょう。 함부로 하면 그 온유한 마음으로 반응하는 게 쉬워요? 화가 나는 게 쉬워요?
皆さんを皆さんに対してないがしろにされたら皆さんがそれに対して怒るんですか？柔和な心でそれを受けれるんですか？ 자, 화가 난다 1번. 1番、怒る。 자, 온유함으로 반응한다 2번. 2番、柔和な心で反応するというのが2番。 나는 여러분 그치요. 예수를 수십 년을 믿었지만 여전히 나에 대해서 뭐 함부로 하면 화가 나. 私は何十年かイエス様を信じてきたんですけど、私たちに対して、ないがしろにすると私たちは怒るんです。 그래서 오늘도 화가 나고 또 그래서 주님 앞에서 자정해서 용서합니다 그랬더니 내일도 또 화가 나가지고 또 잘못해서 용서를 구하고 또 그 다음날도 또 주님 앞에 또 잘못해서 용서 구하고 반복돼. 私たちは本当に、それによって怒ることによって主を許してくださいと悔い改め、その次の日も許してくださいとして悔い改め、また次の日も許してくださいとして悔い改めていくわけです。 그거는 회개가 아니야. これは悔い改めではない。 회개라는 것은 내 안에 분노로 반응하던 것들이 긍휼로 반응하는 것으로 온유함으로 반응하는 것으로 뜯어 고쳐졌을 때 진짜 회개가 된 거예요. 本当のこの悔い改めというのは、怒ってたものが憐れみに変えられて、完全に作り変えていくのが悔い改めであります。 자, 여러분 회개됐어요? 皆さん悔い改めができてるんでしょうか？ 회개 하나도 안 했네. 皆さん悔い改めてないということを言ってるんです。 자, 그럼 다시 물어봐. 교회 몇 년 다녔어? さあ、もう一回皆さんに聞きますね。皆さん何年ぐらいクリスチャンになってるんですか？ 예수는 대체 몇 년을 믿은 거예요? イエス様を信じて何年になってるんですか？ 자꾸 다시 물어봐. 된장찌개는 몇 년을 끓였어요? もう一度聞きますね。皆さんは味噌汁を何年ぐらい作りましたか？ 참 진짜 아이러니죠. 모순이죠. アイロニーなことであるんです。矛盾です。 그러면 내가 회개한다는 개념이 뭔지를 모르고 산 거야. 私たちはこの悔い改めが何かを知らずに今まで生きてきたんです。 진짜 회개가 된다는 게 뭔지를 하나님 이게 다루신다. 이게 다루어지지 않으니까 그의 나라와 의를 위한 기도를 못하는 거예요. 本当の誠の悔い改めというのは、内なる側を内なる神様を触れてくださる。それによって、本当の神の御国と気を求めるようになっていくわけです。 회개합시다. 皆さん、悔い改めていきましょう。 회개합시다. 悔い改めていきましょう。 네, 정신이 번쩍 드시라고. 目覚めたんでしょうかね。 점심을 하도 잘 드셔서 졸리워서. 皆さん、本当に今の時間ね、眠たいですよね。目覚めた。 주여! 좀 조는 것 같으면 제가 또 그럴 거예요. 반복할 겁니다. 주여! 자, 그 다음에 세 번째. 시험에 들게 하지 마옵시다. 試みに合わないように。3番目。 시험에 들게 하는 이 시험이 뭐냐면 테스트와 트레이닝이 아니에요. ここで言ってる試みというのはテストされることではないんです。 템테이션. テンテーションを意味している。誘惑を意味しています。 유혹에 빠지지 않도록 기도하라고. だから誘惑に陥らないように祈りなさいということです。 유혹하는 자가 있다는. 誘惑する者がいる。 누가 여러분을 유혹해요? 皆さん、誰が皆さんを惑わすんですか？ 승질내. 야, 네가 승질 안 내면 네가 지는 거야. あなた怒りなさいよ。あなた怒らないんだったらあなた負けるよ。 넌 자존심도 あ 없냐? なた自尊心もないのか？ 야, 너 그렇게 화 안 내고 그냥 그지 않으면 넌 열등해지는 거야. あなたがここで怒らないんだったらあなた本当に人にね、見下げられるよ。 너 바보냐? お前バカか。 화내. 怒るんだよ、こういう時は。 그럼 여러분 뭐라 그래야 돼? その時皆さんどういうふうに反応しますか？ 남아이. 닥쳐 남- 이렇게 얘기하죠. 닥쳐. 黙れ。 다 말해. 예수 그리스도 이름으로. イエスの皆に。 예수 그리스도 이름으로. 되게 중요합니다. 本当にとても大事ですよね。 여러분을 유혹해요. 자, 우리 예스. 그럼 야고보서 봅시다. 야고보서 1장. 皆さんを惑わしていくわけなんです。ヤコブの一章の御言葉を見ましょうか。 야고보서 1장 13절 14절. ヤコブの一章。 여기는 뭐라고 시험이라는 한국에 시험이라는 단어 여기는 뭐를 번역이는 유혹인가요? 유혹을 했어. 유혹을 했어요?
자, 13, 14절에 보면 사람이 시험을 받을 때 내가 하나님께 시험을 받지 아니하고 하나님은 악에서 시험을 받지도 아니하시고 친히 아무도 시험하지 아니하시느니. ヤコブの一章13から14までの御言葉なんですけど、13読んでいきますね。誰でも誘惑されているとき、神に誘惑されると言ってはいけません。神は悪に、誘惑されることのない方であり、ご自分で誰かを誘惑することもありません。 자, 14절 시작. 14節せーの、人は誘惑に遭うのは、それぞれの自分の欲に惹かれ、誘惑されるからです。 15절, 15절. 15節 세 で 노. す。せーの。そして欲がはらんで罪を見、罪が熟して死を見ます。 자, 그럼 이게 뭔 얘기냐면 시험하는, 유혹하는 자가 있다는 거야. 皆さんを誘惑する者がいるということを言ってるんです。 하나님은 우리를 유혹하지 않으신다. そしたら神様は私たちを誘惑しないんです。 유혹하는 자가 있는데 그 유혹하는 자와 나의 욕심과 합작이 돼서 죄를 짓는다는 거죠. 私たちが罪を犯すのは、こう誘惑されるものと私たちの欲が一つになって罪を犯すんだという。 자, 요한복음 13장에 보면 가룟 유다를 볼 수 있어요. ヨハネの福音書13章を見ますと、イスカリオとユダを見ることができます。 가룟 유다는 뭐에 대한 욕심이 많았어요. イスカリオとユダは何に対してこの欲があったんですか？ 돈에 대한 욕심이 많았어. お金に対する欲だったんです。 그럴 때는 사단이 와서 그 욕심을 알고 가서 은30에 예수를 팔라고 유혹을 하는 거예요. だからそのお金に対する欲望があるから金30枚でイエス様を売れと言ったわけです。サタンが。 그래서 사단이 여러분의 어떤 것에 욕심이 많은지를 다 알아. サタンは皆さんがどこに欲張っているのかよく知っています。 그 여러분이 와서 그 욕심을 자극시켜요. それで皆さんのところに来て刺激をするんですけど、皆さんのその欲望のところに、弱いところをこう刺激をしていく。 그래서 그 유혹함으로 유혹이 홀라당 넘어가면 이제 죄 짓게 되는 거죠. それで皆さんがその誘惑に陥ってしまったら罪を犯すようになるわけです。 그런 유혹하는 자가 있는데 그러면 뭐가 돼야 되냐면 분별할 줄 알아요. だから誘惑する者が言ってるから皆さんがそれをちゃんと見分ける力が必要であります。 분별이 되시길 축복합니다. 見分ける力を持ちますように。 무엇이 하나님 보시기에 옳은지가 분별이 돼야 돼. 何が主が見て正しいのかを見分ける力が必要であります。 영적 분별력도 있어야 되고 영분별도 돼야 돼요. 霊的に見分ける力、この霊的な分別力が必要であります。 사단이 여러분의 욕심이 어떠한 것에 대해 욕심이 있는 걸 보고 유혹을 해. サタンが皆さんのどこにこの欲望があるのかを見て誘惑していくわけです。 그런 유혹에 홀라당 넘어가는 거죠. そうすると皆さんがそこの惑わされてしまうわけです。 저는 어릴 때 낚시를 참 좋아했어요. 私は幼い時に、この、釣りが大好きだったんです。 그래서 떡밥을 가지고 붕어 낚시를 하는 거야. それで、釣りが好きなんで、そこに餌を入れて、釣っていくわけです。 네. 그 붕어 입 앞에 갖다 대고 약을 올리는 거지. 먹어봐라. 맛있다. それで、鯉のところにそれを持って行って、食べてごらんという試していくわけ 그 です。 떡밥을 확 물르는 순간, 넌 낚인 거야. そうすると、その餌をね、鯉がこう、食べてる瞬間、釣ってしまうわけです。 사단이 여러분한테 이제 떡밥을 가지고 약을 올려. 이거 먹어봐. サタンが同じなんですよ。皆さんのところに、それを持ってきて、餌を持ってきて、 이거 これ食べてごらん 하면 と言ってるんです。 정말 먹음직스럽고 보암직스럽고 너무 좋아. これ食べたら本当に見るに良いし、食べたら賢くなるし、本当にいいものだよと言ってるわけで 넌 す。 해도 돼. あなたやっても大丈夫。 미워해도 되고 あなたが憎んでも大丈夫。 욕을 해도 되고 あなた悪口言っても大丈夫。 용서 안 해도 돼. あなた許さなくても大丈夫 화도 だよ。 내고 되고 あなた怒っても大丈夫。 절망해도 되고 絶望しても。 부정적으로 말하고 否 비난해도 定 돼. 的なことを言ったり批判しても大丈夫。 그래도 되는 거야? それでもいいの？ 그럼 이제 떡밥을 확 무는 거지. そうしながらその餌を皆さんがね、食べてしまうわけ。 그 이제 낚시가 여기 입에 꿰이면 어떻게 해요? 낚시하는 사람에 의해서 질질질 끌려다니는 皆 거예요. さんがそれを食べた瞬間、釣るものに対して皆さんが引っ張られて動いてしまうんです。 근데 사단은 여러분한테 무슨 떡밥을 가지고 약을 올리면 쉽게 무는지 알아. サタンは皆さんにどういうもので皆さんを惑わしたら皆さんがそれを食べてしまうのかよくわかるわけです。 어떤 사람은 가른 것처럼 돈이 약한 사람이 있고 ある人はお金に弱い人も言ってます。 어떤 사람은 그치 관계 ある人は関係。人との 어떤 関係。 사람은 남편 ある人は自分の夫が、によって動く人もいます。 어떤 사람은 자녀 ある人は自分の子供。 다
다양한 것에 여러분들을 유혹함으로 넘어지게 하는 것들이 있어요. 多様によって皆さんをこう誘惑して皆さんを倒すものがあるわけです。 네, 에베소서 4장 그 26절에 보면 사도 바울이 하나님 앞에 이렇게 사도 바울은 에베소 교회를 그렇게 권면을 해요. 使徒の働き4章26節見ますと、使徒パウロがエペソの教会に勧告をしてるんです。 분을 품어도 죄짓지 말며 怒りがあってもそれによって罪を犯してはいけない。 해가 지도록 불을 품지 말라고. 日が暮れるまであなたが生き方ままにしてはいけない。 27절에 보면 마귀한테 틈을 열어주게 된다. それで27節見ますと、それが皆さんがサタンに向かって隙間を作ることになる。 그러면 분별이 돼야 돼, 이게. 皆さんそれを見ながら、皆さんがそれをちゃんと見分ける力が必要であります。 내가 지금 유혹을 당하고 있는 건지 今自分がこう誘惑に陥っているのか、 하나님이 원하시는 건지 下の神様それを望んでおられるのか、 저게 악한 영이 나를 유혹하는 건지 それが悪なるものが私を誘惑しているのか、 하나님 나에게 뭔가를 말씀하신지 분별이 돼야 下の 된다. 神様は私たちに何を語っておられるのかを見分けないといけないんです。 자, 사기꾼이 여러분한테 사기 칠 때 나 사기꾼이니까 조심해요. 그러면서 가서 사기쳐요. 詐欺師が皆さんのところに来て詐欺をするときに私は詐欺師だよとしながら皆さんに偽りを言っていくんですか？ 사기꾼이 와서 얘기를 할 때 진짜 같아. 詐欺師が皆さんのところに来て話をするときに本物のように言っていくわけです。 저도 선교사랑 목사한테 사기를 당해봐서 알아요. 私も、牧師でありながら、ある宣教師に、詐欺にあったことがあるのでよくわかるんです。 진짜 같았어, 그게. それが本物のように見えました。 진짜 믿을 수밖에 없었어. それを本当に信じるしかなかったんです。 그런데 나중에 밝혀졌는데 다 사기쳤어. 後になってから明らかになったんですけど、詐欺だったんです。 그래서 어려움이 있었어요. それで大変な目に遭いました。 그중에 나를 사기쳤던 한 사람은 심장마비로 죽고 その中で一人私を騙してた詐欺師の一人は、心臓麻痺によって死んじゃいました。 또 한 명은 감옥 갔어요. もう一人は刑務所に入りました。 제가 보낸 게 아니에요. 지 스스로 사기치다가 다른 사람 사기치다가 걸려가지고 감옥 갔어요. 私が入れたのではありませんよ。他の人試して、それで見つかって、刑務所に入ったわけです。 그래서 우리가 분별이 필요합니다. それで私たちに見分ける力が必要であります。 영분별도 돼야 되고 하나님 보기에 옳은 건지 그른 건지 분별할 수 霊 있는 的な 실력을 見分 갖춰요. ける力と、これが主の前で正しいかどうかという霊的な見分ける力が必要であります。 이것이 내 안에 세팅이 되고 훈련이 돼야 된다는 거죠. これが私たちの中にセッティングされて訓練されないといけない。 또 한 가지 여기 마지막에 보면 그치요? 마지막에 13절의 마지막에 보면 시험에 들게 하지 마시옵고 악에서 구하옵소서. 13節の最後を見ますと、試みに合わないように、悪から私たちを救い出してください。 이 악이라는 단어는 악한 영도 되고 악한 사람도 되고 진짜 말 그대로 악이라는 단어의 의미들 돼요. ここで言ってる悪というのは悪人を意味したり、その言葉その通りに悪を意味する場合もあるわけです。 그래서 우리가 분별이 돼야 돼. だから私たちは見分ける力が必要であり 자, ま 그럼 す。 분별에 대한 것을 요한일서 4장 봐요. だから私たちは見分ける力によって、御言葉をちょっと見ていきたいと思うんですけど、第一ヨハネの4章の御言葉を見たいと思います。 4장 1절, 2절. 第一ヨハネの4章1、2の1節、2節見たいと思います。 자, 읽어보시죠. 愛する者たち、霊をすべて信じてはいけません。偽預言者がたくさん世に出てきたので、その霊が神からのものかどうかを吟味しなさい。神からの霊はこのようにしてわかります。人となって来られたイエス・キリストを告白する霊はみんな神からのものです。アメン。 이게 하나님께 속한 건지 아닌지를 분별하래. 主に属しているかどうかを見分けなさいと言ってる。 다 영들마다 다 믿지 말래. すべての霊を信じてはいけない。 하나님께 속한 영이 있고 아닌 영이 있다는 거지. 主に属しているものとそうではない霊があるんです。 그럼 분별을 해야 돼. それを見分けなさいと言ってるんです。 네. 그래서 이 여기 보면 적그리스도의 영에 대한 이 적그리스도는 예수 그리스도를 시인하지 않는다고. 偽預言者たちはイエス様をキリストだと認めないと言ってるんです。 여기 4절, 5절, 6절 봐요. 第一ヨハネの4章、4節から6節までの御言葉を見ます。
자, 5절에 보면 5절, 6절부터 보면 5節、6節読み 그들은 ます。 세상에 속하여 세상의 말을 하며 세상이 그들을 말을 듣느니라. 우리는 하나님께 속하였네. 하나님이 아는 자는 우리의 말을 듣고 하나님께 속하지 아니하는 자 우리의 말을 듣지 아니하는 진리의 영과 미혹의 영을 이로써 안다고. 彼らはこの世のものです。ですから世のことを話し、世も彼らの言うことを聞きます。私たちは神から出たものです。神を知っている者は私たちの言うことを聞き、神から出ていない者は私たちの言うことを聞きません。それによって私たちは真理の霊と偽りの霊を見分けます。 이렇게 영분별이 돼야 돼. 霊的な見分けが必要であります。 그게 훈련이 되시기 축복합니다. それが訓練されますように祝福します。 자, 고린도전서 2장. 第一コリント 자, の 요거는 2章。 영적 분별력. 霊的な見分ける力です。 고린도전서 2장 10절부터 13절까지. 第一コリント2章。 2장 10절부터 13절. 10節から読んでいきます。13節まで。 여기 보면 우리는 세상 영을 받지 않고 하나님의 영을 받은 사람이래. 私たちはこの世の霊を受けたのではなくて神からの霊を受けています。 그래서 하나님의 일은 하나님의 영으로 말미암아 다 할 수 있대요. 主の働きというのは主の霊によって全てできると書いています。 내 안에 계신 하나님의 영으로 말미암아 하나님의 깊은 것까지 다 통달할 수 있대요. 私たちの中にある聖霊の力によって主の深いところまで悟ることができます。 내 안에 계신 하나님의 영으로 말미암아 하나님 나에게 은혜로 주신 것이 무엇인지 다 알 수 있대. 私たちにおられる聖霊の力によって主から与えられた全ての恵みを知ることになりま 그 す。 하나님의 영으로 말미암아 무엇이 영적인 것인지 무엇이 육적인 것인지 세상적인 것인지 분별할 수 있대. 神の霊によって何が肉なるものなのか、霊的なものなのか、この世的なものなのかを見分けることができます。 그래 이게 뭔 소리인지가 내가 알아줘야 된다. だから私たちはこれが何を意味しているのかを知らないといけないんです。 이것은 내 안에 이루어져야 될 하나님의 나라에 대한 이야기. これを私たちの中で作らないといけない神の御国の話であります。 땅의 가치가 아니라 하늘의 가치로 산다는 것이 무엇인지 알아줘야 되고. この地の価値によって生きるのではなくて、神の御国の価値によって生きることが何の意味なのかを知らないといけないんです。 내 마음의 사고방식이 뜯어 고쳐져야 되는 것이 회개가 돼야 되고. 私たちの内なる側の思考回路が作り変えないといけないんだということを私たちが悟らないといけないんです。 유혹에 넘어가지 않도록 분별할 수 있는 실력을 갖춰야 되고. 私たちが霊的に見分ける、惑わされないために見分ける力を持たないといけないんです。 무엇이 악한 것인지 의로운 것인지를 성령 안에서 분별이 돼. 何が悪いもので何が善なるものなのかを聖霊の力によって見分ける力が必要であります。 이게 안 되면 그의 나라와 의를 위한 기도가 안 돼. これができないと神の国と木のための祈りができません。 그러면 주기도모를 외울 때마다 이것이 될 때까지 반복하라는 얘기. だから私たちは主の祈りをするときに、先ほど言ったこれができるまで私たちが繰り返して祈らないといけないんです。 그렇게 기도하라는 얘기지. そのように祈りなさいと言ってるんです。 그냥 예배 끝날 때 주문하듯이 외우는 기도문이 아니라는 거예요. 礼拝が終わる頃、呪文を覚えるように覚えるのが主の祈りではないんです。 이렇게 만들어져 갑시다. そのように皆さん作り変えていきましょう。 그런 여러분 되시길 축복합니다. そういう皆さんになることを祝福します。 자, 이렇게 준비된 사람들, 이렇게 주기도문에 하나님 예수님께 가르쳐 주신 기도의 본질을 제대로 아는 그런 우리 모두가 될 때 진짜 하나님의 나라를 위한 제대로 된 제사장 나라로 쓰임 받을 수 있어요. この祈りの本質を本当にちゃんと分かるものになるときに神の御国のために用いられる祭司ちょっと的な国の働きができるわけです。 자, 그러면 이제 교회가 영적 전투하는 교회로 세팅이 되기 위해서 어떤 교회의 모습으로 세워져야 되는지 우리 봅시다. 자, 7강 では、7番目の講義になるんですけど、教会が霊的な戦いをしていくために、どのように教会がセッティングされないといけないのかについて皆さんと分かち合っていきたいと思います。 그래서 우리 영적 전쟁, 교회가 영적 전쟁하는 교회로 세팅이 되기 위해서 큰 그림을 그려드릴 거예요. それで教会が霊的な戦いができる教会として立つために大きな絵を描いていきます。 자, 이사야서 49장 2절 먼저 봅시다. イサヤのイザヤ49章2節の御言葉を見ていきたいと思います。
2절 우리 다 같이 볼까요? 読んでいきますね。主は、我が口を、鋭利な剣となし、私を見ての影に隠し、研ぎしましたやっとなして、エビラに私を隠された。皆さんの聖書とちょっと違うんでしょうかね。 자, 이게 이제 이스라엘 백성들에 대한 이야기. これがイスラエルの民に対する言葉であります。 이스라엘 백성들의 입을 그쵸 날카로운 칼날처럼 만들겠다. イスラエルの民の口をその鋭い刃物のように作ると言ってるわけです。 입이 입 모양이 칼 모양이 되는 게 아니야. この口が剣の形になるのではないわけです。 입에서 나오는 말이 칼이 되는 거지. 口から出る言葉が鋭い剣になるわけです。 그리고 그들을 활처럼 만들어서 화살총에 넣으시겠대. それで、その民を矢として作り、この何と言うんでしょう。矢を入れる、エビラに入れると言ってるんで 이 す。 앞에 나오는 저 화살처럼 날 쪽에 시퍼렇게 날이 선 것처럼 날 서게 만들고 화살을 저렇게 만들어서 하나님께서 화살통에 넣어 두시겠대. この見たらわかると思うんですけど、矢を見るとすごく鋭いですよね。この矢のようにイスラエルの民を鋭く作って、こう矢をエビラのところに入れておくと言ってるわけです。 그럼 화살통에 넣은 이스라엘 백성들이 저렇게 만들어져서 넣어 놓으셨다가 당신이 원하는 때 그 화살을 꺼내서 쏘시겠다는 だからイスラエルの民をこの矢のように鋭く作っておいて、それを、その矢術のところに入れておいて、必要な時にそれを引き出して使うということを言ってるわけで 근데 す。 그 화살을 쏘는 장면이 이제 하박국에 나와요. それでその矢を引いていく、矢をいるその場面が、ハバククに、書いてるんです。 하박국 3장 9절. ハバクク3章9節の御言葉です。 우리 읽어봅시다. 読んでいきましょうか。せーの。あなたの弓は取り出された。矢は、剣に、違えられた。アメン。 네. 하나님께서 저 화살을 꺼내서 쏘셨다는 거예요. 主がその矢を取り出して、ここでは弓を取り出して、それを、いるとおっしゃるわけです。 그래서 강들과 산들을 막 쪼갰다는 거예요. それによって川と山を、こう裂き離れたと書いてるんです。 화살을 들어서 쏘셨는데 그들의 그 화살이 날아가서 꽂히는 곳마다 땅이 진동을 하고 강이 막 갈라지고 막 쪼개지는 역사가 일어나요. それで矢が撃たれてるその場所の川と地が振動したり、それが分かれたりしたと書いてるんです。 이스라엘 백성들을 그런 통로로 삼으시겠다는 거예요. イスラエルの民をその通路として用いると言ってるわけです。 그들이 기도하기 시작하면 어떻게 해요? 전 세계가 진동하는 일이 생기는 거예요. その民たちが祈り出すと、全世界に振動が起こるわけです。 그들이 뭔가 기도하기 시작하면 그치 엄청난 지진이 일어나게 만드는 거죠. その人たちが祈り出すと、霊的な地震が起こるわけです。 그런 통로로 삼으시겠다는 거예요. その通路として用いるとおっしゃるわけです。 구약 시대는 이스라엘 백성들이 그와 같은 역할을 했다면 신약을 살던 우리는 교회가 이 역할을 하는 거예요. 旧約聖書でイスラエルの民がそのような役割をしたのならば、新約の時代は教会である私たちがしないといけないんです。 그래 하나님 내가 준비가 되면 하나님의 나를 들어서 쏘심으로 진동케 하는 역사가 일어나겠다는 거예요. 私たちが準備されると主が私たちを用いて、私たちを矢を射るように、矢を射ると私たちをどうしてそういうことが起こるとおっしゃるわけです。 어떤 영혼에게 진동이 일어나고 ある人の上に、ある魂の上に振動が起こり、 가정의 진도와 교회와 진도, 도시와 나라의 진동을 일으키겠다는 거예요. 教会と都市の上に主が同じく、この揺れ動く、その振動を起こすとおっしゃるわけです。 하나님은 내가 준비가 되고 교회가 이렇게 준비가 되면 들어서 쏘신다는 거예요. 主なる神様は私が準備されて、教会が準備されると、それを用いて、主なる神様は矢を射るように、主がそれを使うとおっしゃるわけです。 나를 들어 쏘시옵소서 그러면 내가 준비가 안 되면 못 쏘는 거야. 主を私を用いて働いてください。私を用いてくださいと言っても、私たちが準備ができなかったら、用いることはできません。 화살의 촉이 다 마모가 돼 있어. 矢の先が鋭くならないといけないんですけど、それが鋭く なってない状態。 쏴도 가서 박히지도 않아. それでそういう矢を射るとしても、それが飛んでいって、それに刺されることもないわけなんです。 화살이 이렇게 휘어 있어서
내가 쏘고자 한 대로 안 날아가고 다른 데로 날아가. それで、その矢が、まっすぐにならず曲がっているので、私たちがいるその方向に飛んでいくのではなくて、違う方向に飛んでいったりもするわけです。 내가 제대로 준비가 되어졌으면 하나님의 나를 들어 쏘신다. 私たちが準備されていきますと、主なる神様は私たちを用いて、矢を射るように私たちを用いて働くということを言ってるんです。 제가 20대 초반에 하나님 저를 부르셨어요. 主なる神様は私を20代の時に呼んでおられました。 저를 부르신 말씀이 마태복음 6장 33절이었어요. 私が召される時に与えられている御言葉が、マタイの福音書6章33節の御言葉です。 그의 나라와 의를 위해서 일한다는, 그의 나라와 의를 위한 삶을 살아낸다는 것이 무엇인지 아는 그 한 사람을 네가 세워줬으면 좋겠다고. 神の国と義のために働くその一人の人をあなたが立ててほしいとおっしゃったんです。 그리고 그렇게 말씀하시고 내가 너를 30년 동안 어떻게 세워갈지를, 어떤 과정으로 세워갈지를 말씀을 안 하셨어요. その御言葉を与えられたんですけど、私を用いて30年間主がどのような働きをなさるのかは語ってなかったんです。 그 힘든 삶이 기다리고 있었다고 하나님 말씀하셨으면 내가 안 한다고 그랬을 거야. 私がそう30年間本当に大変な生活があるんだということを言われたら私は始まらなかったと思うんです。始めなかったと思うんです。 너무 힘들었어. とっても大変でした。 그 30년이라는 시간을 통해서 그의 나라와 의를 위해서 산다는 것이 무엇인지를 저를 훈련시키셨어요. その30年間神の国と義のために生きるのがどういうものなのか私を訓練してきたんです。 그리고 이제서야 내가 하나님의 나라를 위해서 저렇게 쓰임받는 화살처럼 쓰임받는다는 게 뭔지가 이제 알아요. 今になって私は神の御国のためにこの矢が用いられているように、どのように働いていくのか私は今になってわかるんです。 하나님 나를 쓰세요. 나는 안 그랬어요. 私には主の前で私を用いてくださいと言ってません。 그 30년의 시간 가운데 하나님 내가 뭘 준비해야 되나요? 主はこの30年間の間私が何を準備したら 내가 いいん 뭘 です 또 か？ 배워야 되나요? 何を習ったらいいんで 내가 すか？ 뭘 훈련해야 될까요? 何をしないといけないんですか？ 그것을 반복했어요, 계속. それをずっと繰り返して、言いました。 그래서 나는 자기 개발에 힘쓰기만 했어요, 계속. 私は自己開発のために頑張っていました。 휘어진 활대를 직선으로 맞게 만드는 방법을 터득하고. この曲がった弓を、この曲がった矢をまっすぐにするやり方を、知るようになる。 화살 쪽에 날이 안 서 있는 것을 날이 시퍼렇게 날 속에 갈고. また、鋭くなってない、この先を鋭くする訓練もしました。 그래서 나를 훈련할 때 하나님의 나를 들어서 쏘시기 시작했어요. 私が訓練していくときに、主なる神様は私を用いて、その矢を射るように私を通して働き始めました。 어떤 영혼 가운데 진동이 일어나게 하시고 가정 가운데, 교회 가운데, 도시 가운데 엄청난 진동을 일으키는 통로가 되게 하셨어요. それである人の上に、ある教会の、ある地域の上に、ある家庭の中で、この揺れを動かす、そういう働きで私を用いてく 그 ださいました。 진동이라는 것은 회복시키는 거였습니다. その振動を起こして揺れを動かすというのは回復させる働きであったんです。 모든 저주를 끊고 진짜 회복시키는 진동케 하셨어요. すべての呪いを断ち切り、また回復させる働きに用いてくださいました。 어제 저녁 우리 자매는 진동이 되게 엄청난 진동이 있었어요. うちの姉妹、こっちにある姉妹にすごい主からの振動がありました。 너무 하나님 사랑하셔서 主がとっても愛しておられます。 그 사랑에 격도록 사랑에 노출이 됐었어요. 主なる神様のその愛に、本当に、愛がそのまま表されていました。 그래서 치유가 되고 회복하게 하시는 엄청난 진동을 일으키십니다. それで癒しと回復のための大いなる、この振動があったわけです。 네, 저를 통해서 누군가를 깨우고 묶임이 끊어지게 만들고 회복하게 하는 통로로 진동의 도구가 되게 하세요. 主なる神様ある人の呪いを断ち切り回復していく、その通路として私を用いています。 내가 준비만 되면 돼. ただ、皆さん一人一人が準備されたらそれでいいんです。 여러분이 준비만 되면 돼. 皆さんが準備されたらそれでいい。 내가 준비가 되면 하나님 쓰지 말라고 그래도 알아서 쓰세요. 私たちが準備されると、主を私を用いてくださいと言わなくても主が用いてくだ 이건 さい。 나이하고 관계없어. これは年とは関係ありません。 네. 내가 준비만 되면 하나님이 알아서 쓰세요. 私が準備されたら、主が、時に応じて用いてくださるわけです。 하나님의 나라는
교회에서 열심히 봉사하는 것만 하나님의 나라가 아니야. 神の御国というのは、教会で一生懸命奉仕するだけが神の御国ではありません。 하나님의 나라의 일은 어디에서는 하나님의 통치가 오게 하는 것이 하나님의 나라의 일이야. 神の御国の働きというのは、どこに行っても神の統治が望まれることで 그 す。 나이 관계없어. それは年とは関係ありません。 내가 준비가 됐느냐 안 됐느냐가 관건이고. 私が準備ができているかどうかにかかってい 그러니까 ます。 여러분이 준비가 되면 더 그렇게 들어 쓰십니다. 皆さんが準備できたら主が用いてくださいます。 자, 그러면 교회가 어떻게 세팅이 되야 되냐면 교회는 첫째는 여기 하나님에 대해서 가시 God가 써 있지요. 하나님에 대한. 教会はどのようにセッティングされないといけないのか。ここずっと書いてますね。が、これ、神によってセッティングされないといけない。 교회 전체 성도들이 하나님을 관계적으로 아는 하나님이 돼요. 生徒すべての人たちが主なる神様との関係を、関係的に、神との関係的な関係を持っていかないといけないんです。 하나님과 임재를 알아야 되고 친밀함을 알아야 되고 主の 하나님의 음성에 반응할 줄 알아야 돼요. 主の臨在と親密さ、また主の御声を聞いて反応することが必要であります。 종교적인 교회 생활하고 성경만 많이 한다고 종교 생활하는 사람들은 절대 저 역할 못해요. 皆さん、聖書ばっかり読んでるから、聖書読んでるからということで、こういう働きができるわけではありません。 목사 안수 받고 뭔가 사역자가 되면 저거 할 것 같지요? 절대 못해요. 牧師になって、牧師の暗視を受けたらこういうになるのか、そうでもありません。 교회에서 뭔가 성경을 가르치는 하는 짓거리나 적그리스도예요. 教会で聖書を教えているすべての働きが時にはね、反キリスト的な働きをやっています。 예수님이 시키는 대로 안 해. イエス様がしなさいという働きをしてないんです。 이런 교회가 너무나 많아. こういう教会が多すぎます。 요한계시록 2장 3장에 소아시아 7교회를 보면 사대교회 같은 경우는 귀신도 안 건드려. この黙示録、この2章、3章見ますと、7つの教会が出てくるわけなんですけど、サルデス教会なんかは、サタンも触れない教会であります。 자칭 자기들은 살아있는 교회라고 얘기를 하는데 예수님께서 그 교회를 뭐라고 하냐면 죽은 교회라고 책망을 하세요. 自分たちは生きてる教会だと言ってるんですけど、主はその教会を見て死んでる教会だとおっしゃっています。 살아있다는 것은 활동을 많이 한다는 거거든. 生きてる教会というのは、いっぱい主に用いられて働きをする教会なんです。 그런데 예수님은 그 교회를 향해서 죽은 교회를. でも主がその教会に向かって死んでると言ったんです。 사단도 거들떠보지 않아. サタンも気にしないんです。 여러분 교회는 어떠세요? 皆さんの教会どうですか？ 라오디아 맨 마지막 라오디아 교회 같은 경우는 그저 자칭 자기들은 부자 교회래. ラウデギア教会、最後のに出てくる教会なんですけど、自分たちは飛んでると言ってるんです。 원래 돈도 많은 교회였어요. もちろんその、お金も持ちの教会だったんです。 재정이 많다는 것은 사람도 많다는 거겠죠. 経済が豊かであるというのは人もいっぱいいてるということでしょうね。 그래서 자랑을 해. だから自慢話をするんです。 그 예수님께서 그 교회를 뭐라고 책망하냐면 가난하기를 때 헐벗고 수치스럽대. でもイエス様がその教会に対して裸である恥だとおっしゃるんです。恥ずかしい。 정말 창피한 책망이에요. 本当に恥ずかしい、叱責であるんです。 그러면서 맨 마지막에 그 유명한 말씀을 하세요. 너희가 문 밖에 서서 내가 두드리노니 문을 열어주면 내가 들어가서 너희와 더불어 먹고 마시겠다. 主が最後にこういうふうにおっしゃるんですよね。私が門の外から門を叩く。門を開くんだったら私がその中に入って共に食べ飲んだりするけど。という言葉があるわけです。 그러면 라오디아 교회 같은 경우는 예수님 한 번도 들어가 보신 적이 없는 거야. っていうのはラウデギア教会のところに主が一度も入ったことがないということを言ってるわけです。 그 교회 한 번도 임재 경험이 뭔지 모르는 교회인 거죠. 臨在が何かも体験したことがない教会です。 그런 교회는 이거 할 수 있어요? そういう教会がこのようなセッティングができるんでしょうか？ 불가능해. 不可能でしょう。 그의 나라와 의를 위한 기도가 불가능해. 神の国と神の木のための祈りは不可能でしょう。 사람들이 아무리 많이 모인 큰 교회랄지라도 불가능해. 人がいっぱい集まった大きな教会であっても不可能です。 작은 교회라고 저렇게 준비만 내면 엄청난 일을 해요. 小さい教会でもこれがセッティングできれば大いなる働きができるのであります。 성경에 말하면 2-3명만 모이면 돼. 聖書で言うのと同じように2人3人が集まったらそれでいいんです。 그 2-3명이 예수님 안에서 한 마음으로 모여서 그쵸 에클레시아의 역할을 하는 거예요. 2
二人三人が、一つの心で集まっていくときに、エクレシアとしての役割ができるのであります。 땅에서 매면 하늘에서 매고 땅에서 풀면 하늘에서 풀리는 엄청난 일을 한다는 거예요. この地で縛られてる、縛ると天でも縛られるし、解くと天でも解かれる。そういう大いなる働きができるのであります。 그것은 사람이 많고 적음에 있지 않아요. それは人が多い少ないということとは関係がありません。 제대로 준비되어진 이 사람들이 있으면 돼. ろくに準備できた人たちさえ言ってたらそれでいいんです。 그것의 첫째 조건이 아까 얘기 하나님을 관계로 아는 하나님. それで一番目のことが何かとしたら、主との関係を関係的な神として知ることです。 친밀함을 알아야 되고, 親密さを知ること。 네, 그분의 음성을 들을 줄 알아야 돼. 神の御声を聞くことができる業界。 그분께 반응할 줄 알아야 돼. 主に反応する業界。 아까 얘기했지 영분별도 돼야 되고, 霊的な見分ける力を持っ 영적 て、 분별력을 갖춰야 되고, 霊的な分別力を持たないといけない。 성령의 주님의 인도하심을 따라 내 카르디아도 뜯어 고쳐져야 되고, 내 마음도 뜯어 고쳐져야 되고, 主の臨在の中で自分の内なる側が変わらないといけない。 땅의 가치가 아니라 하늘의 가치로 산다는 것이 무엇인지가 훈련이 돼야 돼. この地上の価値ではなくて、神の御国の価値に従って生きることが何かを知るものであるんです。すいませんけど、これちょっと温度を下げたりしてもらえます？用ので。 뭐예요? 네, 꺼도 돼요, 꺼도 돼요. 네. 자, 이제 하나님에 대해서. 그 다음에 활. 뭐, 삼자 모양의 활. 弓が見えるんですよね。 활대. これ弓を見るとね、数字の3の文字に握ってるんです。握ってますよね。 이게 활대는, 삼자 모양의 활대는 교회를 말해요. この弓の形は、これは教会を意味しています。 위의 모양은 모이는 교회. 上、じと書いてあるところは、集まる教会を意味しています。 아래 모양은 흩어지는 교회. 下は、散らばる教会です。 그런 모이는 교회 안에서는 뭘 하냐면 성도들을 용사로 훈련해서 세우는 거예요. 集まる教会では、生徒たちを有志として訓練させて立たせる働きです。 교회 와서 그들이 예배를 통해서 치유받고 회복함을 얻게 해야 돼요. 教会に集まったらその人たちを癒して、回復させるようにしていかないといけません。 일주일의 삶 가운데 지치고 힘들었던 그 영혼들이 예배 가운데 나와서 회복이 돼야 돼요. 一週間生活の中で疲れたその人たちが教会に集まって回復されていかないといけません。 그리고 그 사람들이 하나님의 친밀함의 관계 안에서 믿음의 삶을 산다는 것이 교회에서 무장시켜지고 훈련돼야 돼요. 教会の中でその人たちが神との親密の中で生きることが何かをちゃんと訓練を受けるようにしないといけないんです。 그리고 영적 전투를 어떻게 하는지를 가르쳐야 돼요. それで霊的な戦いをどのようにするのか教えないといけない。 오중직임의 삶을 산다는 것이 무엇인지 가르쳐야 돼요. 公益者の働きをするのが何かを教えないといけない。 하나님의 전신갑주를 입고 무장되어진다는 게 뭔지가 교회에서 훈련이 돼요. 神の武具を着て働くのがどういうものなのかが訓練されないといけない。 대부분 교회들을 이렇게 훈련 안 시켜줘요. ほとんどの教会がそういう訓練をさせません。 그냥 성경만 가르쳐. ただ聖書だけ教えるんです。 신학적인 성경. 神学的な聖書だけ教えるんです。 그냥 성경 공부. 聖書学びです。 용사로 세워져서 무장시켜주진 못해. 有志として立たせていくことができないんです。 여러분 여기 와서 이렇게 무장되어서 훈련받는 여러분들을 축복합니다. ここに来て有志として訓練を受ける皆さんを祝福します。 이 훈련이 이 모임이 여러분한테 엄청 중요해요. この集まりが、この訓練が皆さんにとっても大事です。 교회들마다 이런 훈련들이 있어요. 教会ごとにこういう訓練が必要であります。 여러분들 전도 많이 하셔야 돼요. 皆さん伝道いっぱいしていかないといけません。 이리로. ここに。 니도 훈련받아야 돼. あなたも訓練しないといけない。 너도 훈련받아야 돼. あなたも訓練しないといけ 니도 ない。 용사로 세워져야 あなた 돼. も有志として立つよ。 너도 용사로 세워져야 あな 돼. たも有志として立つよ。 뭐 2단이나 3단이나 하든지 말든지 人たちが一旦三単と言ってもそれ関係ありません。 맛을 모르면 꼭 2단이라 그래. 味をわからない人は一旦とか言うんですよ。 못 먹어본 사람은 꼭 딴소리해. 食べて味わったことがない人たちはいつも違う話ばっかりするんです。 그 맛을 본 사람은요, 엄한 소리 안 해요. 味をわかる人たちはそこに惑わされない。 진짜 그래서, 그쵸.
데려다 놓고 축사부터 시켜줘야 돼. だからそこにね、そういう人たちをここに連れてきて、解放のミニストリーからさせないといけない。 네. 네. 그치요. 남편 목사님부터 데려다 놓고 그냥, 으악! 하고 하게 만들어야 돼. 그래야 이제 정신이 번쩍 들어. そこのね、旦那さんの、ね、牧師さんもここに連れてきて、解放のミニストリーをして、ぐわーっと脱出していくときに目覚めるかもしれません。 다 그래, 다 그래. みんな同じ。 저도 그랬어요, 저도. 私もそうだったんですよ。 제 안에 그 귀신들이 꽉 찼는데 상상도 못했어. 私の中に悪霊がいっぱいであることを想像もできなかったんです。 23마리를 끄집어냈어. 23匹を追い出したんです。こういうふうにね、握手してたんですよ。 막 피를 토해서 막 血を吐いたんです。 남의 얘기가 아니에요, 남의 얘기. 人の話ではありません。 근데 그냥 정신이 번쩍 들었어요. その時に目覚めたんです。 와, 이거 그냥 장난이 아니구나. これ冗談じゃないの。 내가 13년 동안 가위 눌렸었거든요. 私は13年間金縛りにあった。 예수 이름을 아무리 떠나가라 해도 안 떠나. イエスの皆によって出ていけとしてもちょっと。 밤에 막 목을 졸르고 막 그냥 막 숨도 못 쉬게. 夜になったら首を絞めて、息を吸うことはできなかった。 그런 것도 모르고 아내는 옆에서 잘 자더라고요. それも知らずに私の妻は横でよく寝てるんです。 나를 그러는데 私はって言ってるのにね、すやすやと寝てる。 13년 13年間そうだ。 그러니까 남의 얘기가 아니야. 人のことを言ってるんじゃないです。 여러분 안에 귀신이 있다는 건 누가 상상을 했겠어요? 皆さんの中に悪霊が言ってるということを皆さんに想像もしないでしょ。 2003년도에 왔을 때 여러분 그때 분들 축사를 다 해드렸어요. 私が2023年度に来た時には一人みんなね、会話のミニストリーを行ってたんですよ。 그때 아침부터 사역했어요. そ 아침부터. の時は朝10時からやってました。 한 명씩 다 끄집어내줬어요. 끄집어낼 때 追い出してたらこんな風に口しながらね、出てってたわけです。 솔직히 여러분한테 보여준 영이 있는 거 보여준 거 대해서 얘기를 해줄까요? 皆さんの中にいてるその霊を皆さんで言ってあげましょうか。 제가 얘기를 해주면 막 잠을 못 잘 걸요. 아마 皆さんに言ったら皆さんが寝れないかもしれません。 어머나 내 안에 그런 여기 있대. 잠도 못 자고 잠도 안 와. 막 그냥 이거 어떻게 하나. 私の中にそういう霊が言ってるんだってどうしようとしたら寝れないわけです。 웃김이 돼요. それが縛りになるでしょう。 얘기 안 해줘요. だから言わないんです。 내가 집중해야 되는 것은 귀신이 아니라 누구예요? 私たちが集中しないといけないのは悪霊ではありません。 예수님께 집중을 해야지 귀신한테 집중할 이유는 イエス 안 様 돼. に集中するのであって悪霊に集中する必要もないんです。 내가 예수님께 집중하면 집중할수록 얘 나가. 私たちがイエス様に集中すればするほどこの悪なるものが出ていくわけです。 귀신한테 집중하면 집중할수록 걔를 점점 강화시켜요. 私たちが悪霊に集中すればするほど愛知が強くなるんです。 그래서 내가 얘기를 해주면 거기에 자꾸 집중해. だから皆さん私が言ってしまうと皆さんがそこに集中するでしょう。 얘기 안 해줘. だから言わないんです。 사람의 심리가 참 묘해. 人の心がね、心理がね、本当にね、 네, 不思議なんです。 얘기를 해주면 그냥 거기에 묶여가지고서 헤어나질 못해. それを言ってしまったら皆さんがそこに縛られてそこから離れることができないんです。 그 얘기를 막 해주면 안 돼요. だから勝手にそれを、軽くそれを言ってはいけません。 그래서 어느 날 뭐 예언 이렇게 해준답시고 와가지고 네 안에 이게 영이 보인다. 그런데 이거 큰일 났네. 그냥 있는데 그럼 가버려. 그러면 이분은 이제 그게 이제 올무가 돼가지고 어떻게 하나. 잠 안 왔으면 못 자고 씨름을 하는 거야. 私が人見ながら、あなたにああいう霊があるねとして、通り過ぎたら、その人はそこに縛られて出れない状態になってしまうんです。 그러면요 그 자리에서 해결해 줘야 돼. 何か見えるというのは、その場でその問題を解決してあげないといけないんです。 해결해 주지도 못하면서도 괜히 그렇게 얘기했다가 그 사람한테 더 큰 시험거리가 되고 더 큰 묶임이 되고. 解決にもできないのに言葉だけ投げ捨てたら、その人がそれに縛られてもっと大きな問題を患うようになるわけです。 네, 도와줘야 돼. だから助けないといけないん 제가 で 어제 す。 도와드렸어요. だから昨日もね、働きしましたね。
저분 잘못이 아니야. それは、姉妹のね、間違いではない。 우리 모두 안에 있어요. 私たちの中にはみんな。 그러나 우리가 중요한 것은 주님께 집중하는 게 중요해요. だから私たちはみんな集中することが大事であります。 그래서 모이는 교회 안에서 그게 훈련이 돼서 용사로 세워진 것이 뭔지가 알아져야 돼. だから集まる教会で訓練ができて優秀 성경 な立ち事 공부만 が何か 해가지고 を知 어린 らないといけ 밥 ない 보낼 수도 んです 없어요. 。聖書の学びでそれができると思いますか？できません。 성경을 그저 몰라서도 문제지만 그게 실질적으로 체험되고 경험이 돼야 돼. 聖書を知ることも大事なんですけど、聖書が実際とならないといけないんです。体験しないといけないんです。 하나님의 나라에 대한 개념, 통치의 개념을 이론만 있지 실제로 경험해 본 사람이 없어. 神の御国は統治だということを理論では分かってるんですけど、体験している人が少ないわけです。 그러니까 진짜 하나님의 나라에 대한 맛을 모르는 거야. だから神の御国の味を味わってないわけです。 목사도 모르니까 당연히 성도들도 모르지. 牧師が分かってないから生徒たちは分かるわけがないんです。 그게 목사가 모르는데 지는 아는 척하면서 설명을 해. で牧師もちゃんと分かってないのに自分知ってるふりをしながら説明をするわけです。 그게 내가 들어보면 저 인간 뻥치네. そうすると私はそれを聞くとあいつ今言い違ってるんだなと思うんですね。 모르는 거야. 모르고 얘기하는 거하고 알고 얘기하는 건 하늘과 땅 차이에요. 皆さん知った上で話するのと知らずに言ってるのは天と地の差があるんです。 들어보면 알아. 聞いてみたら分かるんです。 그렇죠? 네. 여러분, 미소시루. 네. 제 아내가 미소시루 그치요 끓이는 것을 설명하면 쟤는 끓이는 게 뭔지를 모르는구나. 대본에 알아. 味噌汁奥さんがね、うまいので、味噌汁作るのを誰かが説明すると、聞くだけでもアイスができてるかどうかわかるわけです。 일본식 미소시를 끓이는 게 뭔지 모르니까. 일본. 일본이. 아. 저기 한국만 돼. 日本の味噌汁のやり方わからないので、ちょっとね、もう一度、패스. 진짜 맛을 아는 게 되게 중요해요. 味を味わうこと、味を知ることはとても大事であります。 그래서 요즘 이렇게 사람들 만나서 교제를 해보다 보면 이 사람 진짜 맛을 아는 거야. 맛을 모르는데 맛을 아는 것처럼 착각하는 사람들이 되게 많아요. 人たちと交わるときに、話を聞いていきますと、その人が本当に味を分かってるのか、味を分かってないのに味を分かってるふりをしてるのかという思いがするときあります。 대화를 해보면 벌써 알아요. 会話をしてみるとすぐ分かります。 진짜 중요한. 그렇죠. 아는 사람이 됩시다. 皆さん本当にその味を味わう人になってほしい。 그 다음에 이제 흩어지는 교회. 引き続き、散らばる教会の説明 이 です。 흩어지는 교회는 이제 일터교회, 가정교회. この散らばる教会は家庭の教会であり、また働き場の職場の教会のことを言ってるんです。 예, 모이는 교회에서 용사를 훈련이 되면 그 용사의 영향력은 일터에 가서 발휘가 되는 거예요. 集まる教会で有志が作られていきますと、その有志たちが働く場が散らばる教会で表されるんです。 일터에 가서 영적 전투는 실질적인 일터에서 벌어지는 게 대부분이에요. この霊的な戦いは職場で、起こることがほとんどであります。 일터는 영적 전투의 최전방이. この仕事場が霊的な戦いの最先端になるわけです。 그럼 여러분이 일터에 나타나기만 하면 뭔가가 막 돌파가 되고 막 뚫어져야 되는 거죠. それで皆さんが仕事場に行くことによって何か突破が起こったりしないといけないんです。 일터에서 어떤 뭐 프로젝트를 진행을 해야 되는데 다 막히고 안 되는 거야. この仕事場でプロジェクトを進んでいかないといけないんですけど、うまくいかない。 자, 그럼 내가 기도로 뚫어볼게. じゃあ私が祈ってそれを突破していく。 이 하루 저녁에 기도를 하고 뚫어내니까 그 다음날 기적같이 막 문이 열리는 거야. 一日祈ることによってそれ突破していくときに奇跡的に門が開かれていくわけです。 이런 일들이 엄청나게 일어나요. こういうことが本当に多く起こるわけです。 저는 이런 일터 사역자들이 제 주위에 많아요. 私の周りにはこのような職場のミニストリーをやってる人たちが多くいてるんです。 네. 기도로 말도 안 되는 법적인 문제가 해결이 되는 일이 생겨요. 祈っ
祈ることによって法廷の問題が解決される場合もあります。 거래처와 그 계약이 안 되는 것들이 기적같이만 거래가 성사되는 것들이 取 생겨요. 引先との関係がうまくいく時もあります。 네, 초자연적으로만 거래처가 몰려와서 계약을 체결하는 일들이 생겨요. 超自然的に取引先が来て自分たちと契約を結んでほしいということが起こるわけです。 이렇게 실제로 여러분이 가서 거길 뚫어내 보세요. 皆さんは実際そこに行ってそれを突破してみてください。 야, 네가 믿는 하나님, 우와 이렇게. あなたを信じてる神すごいというふうになるでし 진짠가 보다. ょう。本物だねというふうになる。 진짜구나. 本物だというふうになる。 거기서 영향력이 발휘가 되는 거예요. そこから影響力を果たすことになるわけです。 저의 주위에 이런 분들이 무지 많아. 私たちの周りにこういう人たちが多くいています。 우리 모두가 그 정도 실력자들이 돼야 되잖아요. 私たちがそれぐらいのこのね力を持た 저도 ないといけない。 비즈니스 승부를 오랫동안 해봤어요. 私もこのビジネスの領域での取りなしの領域よくやってきました。 저에게 식당을 하는 집사님이 계시는데 제가 신방만 가면 뜬금없이 가고 싶어서 신방을 가요. 갔다 오고 나면 그날 연락이 와. 목사님 왔다 가는 날 대박 난다. 私の知り合いの中で、この食堂を運営する人がいてるんですけど、私がそこに行きたいなとして導かれてそこに行くと、その人がこう言うんです。先生が来られてるその日はすごくうまくいきます。という話をするんです。 목사님만 왔다 가면 손님들이 미어터진다. 先生がうちの店に来て帰ると、お客さんが本当に混むようにいっぱい来ると言われました。 저희 교회 장로님은 길가에서 그쵸 이런 행상을 하세요. うちの長老さんは道端で物を売ってる働きをするんです。商売をやってます。 그냥 관광객들이 오고 가는 관광들에 의해서 뭔가 과일을 팔고 뭔가 이렇게 곡식을 팔면서 장사를 하세요. 観光客に向けて果物とかね、そういうものを穀物とか売ってるわけです。 그래서 이 장로님 제가 신방을 갔다 오는 날은 손님이 미어터진대. それで私がそこを訪問していくと、私が行ったその日には大いなるお客さんがそこに来ると言ってるんです。 물건이 없어서 못 판다. 物がなくて売れないと言ってるんです。 목사님 자주 좀 오래. 先生だからしょっちゅう来てくださいねと言われるんです。 이런 경우가 너무나 많아요. こういう場合がよくあります。 이건 돌파야. これが突破です。 초자연적인 돌파예요. これは超自然的な突破です。 지금 그분들이 저를 안 불러요. 今はその人たちが私を呼ばないんです。 자기들이 뚫어내요. 自分たちが突破していくからです。 아침에 물건을 갖다 놓고 오늘 이 물건들이 예수 이름으로 다 나갈지어다. 今日品物を取ってきて、今日この品物がイエスの皆によって全部売れるようにって言っていくんです。 필요한 사람들이 이걸 구입하러 여기에 다 몰려올지어다. 必要な人たちがこれを購入するためにここに来るように、 그렇게 선포하고 명령을 해요. それを宣言して命令していくんです。 그날 그거 다 나가. その日それが売り切れるほどね、全部売れてしまうわけです。 이런 일들이 그냥 상식이 돼요. こういうことが常識になっていきます。 우리는 그렇게 믿음의 실력자들이 발휘가 돼야 되지 않을까요? 私たちはこういう信仰の実力的なものにならないといけないんです。 분명히 예수님께서 말씀하셨어요. 너에게 이 산을 들어 바다로 옮겨지라고 의심하지 않냐고 믿고 말하면 그대로 된다. イエス様はこういうふうに聖書でおっしゃったんですね。山に向かって、移れと、信じてそれをするならばその通りになると言っています。 믿음은 바라는 것이 실제가 된다. 信仰というのは私たちが願っていることが実際となることです。 그게 뭔 소리인지는 경험해봐야지 않을까요? それが何の意味なのか皆さん体験してみないといけないんです。 맛을 봐야지 알아. 맛을 보지 못하면 그게 뭔 소리인지 이해를 못해요. 皆さんが味わってみないといけないんです。味わって 경험해 み 본 ないと、 사람만이 아는 거야. 体験してみないとその味がわからないわけです。 그럴 수 있는 우리 모두가 됩시다. そうなる私たちになりますよ 그래서 うに。 모이는 교회에서는 훈련하고 흩어지는 교회에서는 실제로 살아내서 뚫어내는 거예요. 集まる教会では訓練をして、散らばる教会では実際に行っていくわけです。 그럴 수 있도록 교회가 만들어져야 돼요. そういうようにできるように教会が作っていかないといけ 그 ない。 다음에 활줄. そしたら皆さんが弓のこの一頭ですね。 저 활줄은 sonship을 말해요. sonship. それは 자녀됨의 권세. それは何を意味しているのかとしたら、子供になる、神の子供になる権威を意味しています。 이게 영적인 권세가 발휘가 되는데 엄청 중요해요.
これが霊的な権威を発揮していくのにとっても大事であります。 은사가 있고 뭔가 기름 부으심이 있다 할지라도 선심이 안 되면 안 먹혀. 私たちに賜物と油注ぎがあったとしても自分が神の子供である権威がないとこれができないわけです。 제가 13년 동안 가위누를 또 눌릴 때 3번이나 내가 불을 받는 경험을 했었어요. 私がね、13年間金縛りに追われながら、この聖霊の火を受ける体験をしたんです。 그때는 이미 방언도 했었어. もちろんその時にはね、私は威厳もする人だったんです。 근데 걔한테 계속 목이 졸렸어. それなのにもかかわらず、ずっと首が絞められる状態でありました。 밤에 찾아와서 막 목을 졸라대. 夜になったら私のところにいて私の首を絞めていくわけです。 죽으라고. 死ねと。 예수는 막 떠나가라 막 그런 온몸이 마비가 돼서 꼼짝도 못해. 말도 안 나와. イエスの皆によって出ていけとしているのにもかかわらず体が麻痺されて動けなくなったりしました。 그렇게 이제 10분, 20분 막 씨름을 하는 거야. それで10分、20分それで戦いをしてたんです。 그러다 잠들어. その後、眠ってしまうわけです。 13년. それが13年間そうだったんです。 나중에 내가 깨닫는 게 뭐냐면 내 안에 선심이 문제. 後から私が悟ったのは何かとしたら、sonshipというのは子供になる権威がないということを悟ってたんです。 내가 하나님 안에서 내가 하나님의 자녀로서의 자녀됨에 대한 분명한 자기 확신이 없더라고. 私が神の子である確信がなかったということを言ってるわけです。 하나님보다 그 귀신을 더 무서워해. 主よりもその悪霊をもっと恐れてたんです。 그건 다른 말로 표현하면 하나님보다 귀신을 더 경외한다는 것이 필요해요. それ他の言葉で解釈すると、主を拝むよりも悪霊をもっと拝んでいったということを言ってるんです。 하나님보다 귀신을 더 믿는 거예요. 主よりもこの悪霊をもっと信じてるんです。 심각한 이 논리가 되고. これは深刻な論理になるわけです。 진짜 내가 하나님을 향한 신뢰보다 귀신을 더 신뢰하고 있더라니까. 私がね、実際にね、神よりもこの悪霊をもっと信 더 頼していまし 겁먹고 た。 더 두려워하고. もっと恐れたりしてました。 오늘 내가 정신을 번쩍 들어서 내가 왜 이러고 있나? 私が目覚めてみたら、私なんてこんなことをやってたんだ。 자, 그럼 한번 해보자. じゃあ、だったらやってみよう。 내 뒤에는 하나님이 계시고 내 안에 하나님의 영이 계셔. 私の後ろには主がおられ、主の霊がおられ。 그분이 내 아버지다. その方は私の父親。 네가 나를 넘어뜨리고 목을 조른다 할지라도 넌 나를 어떻게 할 수가 없어. お前が私を倒して首を絞めたとしても何にもできない。 예수 그리스도로 나갈 테니까 우리 한번 해보자. イエスの皆によって出て行くのでお前やってみようじゃないか。 믿음으로 굳게 서서 당당하게 맞섰더니 얘가 가는 거야. 信仰にだって私がね、敵対してたらあいつが出て行ったんです。 그때부터 먹히기 시작했어. その時からこれが効いていきました。 내가 하나님을 향한 믿음의 확신인 거야. 내가 자녀에 대한 믿음의 확신. 私が神の子供である確信だったんです。 내가 그 영적 전도 귀신에 가위 눌리고 그놈하고 싸울 때 내가 믿음이 얼마나 형편없는지를 알았어. 私がこのね、金縛りになってその悪なる者との戦いをするとき、自分の信仰がどれほどつまらないものなのかを知ってたんです。 진짜 믿음이 있다면 걔를 이길 수 있어야 돼. 私が本当に信仰があるならば、あいつを勝つべきなんです。 결국 믿음이 없더라니. 結局はね、信仰がなかったからです。 목사가. 牧師なのに。 창피하게. 恥ずかしいんですよ。 그런 믿음 있는 것처럼 설교를 했던 거예요. でも信仰あるふりをしながらメッセージを伝えてたんです。 다 사기친 거지. それ詐欺師です。 그래서 나중에 성도들한테 정식으로 사과를 했어요. 죄송합니다. それで後から生徒たちの前で正式的に謝りをしました。すいませんでした。 나는 안다고 생각했는데 진짜 몰랐습니다. 私は知ってると思ってたんですけど、本当は知らなかったんです。 믿음이라고 생각했는데 그게 믿음이 아니었습니다. 信仰だと思ってたんですけど、それは信仰ではありませんでした。 그게 하나님의 나라라고 생각했는데 내가 하나님의 나라에 대한 제대로 맛본 적이 없었습니다. それが神の御国だと思ってたんですけど、自分は実は神の御国を味 여러분들 わってなか 잘못 った。 가르쳐진 것을 죄송합니다. 今まで皆さんに間違って教えてたこと、本当に申し訳ございません。 그래서 우리는 바로 가르치고 바로 알아요. 그 맛보지 모르면 못 가. だから私たちは正しく知らないといけないです。自分が味わわなかったら教えることはできません。 여러분 안에 선심이 그렇게 중요하다. だから皆さんの中で子供になる確信がどれほど大事なのか。 그리고 이제 영적 전투의 이제 사역리. また私たちが霊的な戦いをするために4つの法則が必要であります。 WITH. WITHが大事です。ここに書いてあるんですよ。
WITH が大事だと言ってるんです。 그래서 화살이 이제 영적 전투의 사형리를 말하는데 첫째가 이제 WI가 워십과 인터세션. 皆さん、これが、WI、ここに書いてる、この4つの法則の中で W が礼拝となってますよね。I が取りなしの祈りになってるんです。これがとても大事であります。 나를 시퍼렇게 나리서게 만드는 것이 예배와 기도야. 私たちのこの矢を鋭くするのが何かとしたら礼拝と取りなし祈りであります。 반복적인 예배와 기도가 시퍼렇게 나리서게 만들어. 私たちが何度も捧げるその礼拝と取りなしの祈りがこの矢を鋭いものにすることができるわけです。 여러분 일본 도 아시죠? 일본 도. 칼. 皆さん、日本の剣をご存知ですか？ 이 사무라이 칼. 카타나. 카타나. 응. 엄청 예리해. すごく鋭いですよね。 거기다 스카프 이렇게 올려놓으면 쫙 잘려. それがもうね、鋭くね、何でも鋭く切られるわけです。 장인들이 만들었던 그 유명한 칼들. 匠たちが作ったこの鋭い刀。 그만큼 여러분 실력을 길러야 돼. それほど皆さんが実力を積んでいかないといけないんです。 아까 우리가 이사야 49장 그치요 2절 말씀했지요? 이스라엘 백성 그 입에서 나오는 말을 칼처럼 시퍼렇게 나르선 예리한 칼로 만들겠다고. 主なる神様、先ほどイザヤの49章2節の御言葉の中にあるように、主なる神様がイスラエルの民の口から出るその言葉を鋭い剣にするとおっしゃったわけです。 여러분이 뭔가 이게 우리가 에베소 6장에 보면 6장 17절인가 에베 6장 7절 17절 17절 보면 하나님의 전심주 겁주 가운데 말씀의 검을 말씀하세요. 主なる神様、エペソの6章17節の御言葉を見ますと、この御言葉の剣を言ってるわけです。 성령의 곧 하나님의 말씀을 검이라고 표현해요. 神の御言葉を剣だと言ってるんです。 그 말씀의 검이 곧 입에서 나오는 말이야. 皆さん、この御言葉が、鋭い剣が皆さんの口から出てくる神の御言葉なんですよ。 말씀대로 내가 선포하면 그게 칼처럼 날아가. 皆さんが御言葉通りに宣言するときにそれが剣のように飛んでいくわけです。 사무라이 칼처럼. 侍の刀のように。 목에다만 탁 갖다 대면 슉. 首に持っていったらそれが切られる。 원수들. 敵に向かって。 예수 이름으로 떠나가라 그러면 그 원수의 목이 슉. イエスの敵に向かってイエスの皆によって出ていけとしたら、その首が切られていくわけです。 그런데 예수면 떠나가라 아무리 칼을 써도 예수 이름으로 떠나가라고 아무리 외쳐도 끄떡도 안 하더라고요. でも私がその時戦いをする時イエスの皆によって出ていけと言ってるのにもかかわらず、悪霊がね、動かないんです。 칼이 안 먹혀. この剣が効かない。 안 잘려. 切れない。 이게 선십 때문에 그렇다. これがなぜなのかとしたら、先ほど言ったでしょ。自分が神の子になる確信がないからそういうことになるんです。 그래서 우리가 이 선십에 의해서 내가 예배와 중보를 반복함으로 그 나를 시퍼렇게 갈아 만들어요. 尊子というのは神の子供になった確信を持って私たちが礼拝と取りなしの祈りをするときに、この矢の先を鋭く作ることができるわけです。 그 다음에 T. T は何です 진리 か？ 회복. 真理の回復。 진리. 真理です。 성경적인 사고방식 가져야 돼. 聖書的な思考回路を持つべきです。 성경대로 생각할 수 있어야 돼. 聖書的に考えるべきであります。 그 로마서를 보면 로마서의 세계관이 내 안에 장착이 돼요. ローマ書を読むときに、ローマ書の御言葉が皆さんの中で、こう、切られるようにならないといけない。 로마서는 조직신학과 같아요. この皆さん、ローマ書というのは組織神学と同じです。 그래서 로마서 전체가 내 안에 하나의 그림을 어느 한 구절이 아니라 전체가 내 안에 들어와 있어요. だから、ローマ書全体が皆さんの中に入っていないといけないんです。 또한 우리가 에베소서는 교회론이에요. エペソというのは教会論を意味しています。 교회가 어떤 공동체가 되는지 교회론에 대한 전체 그림이 내 안에 세팅이 돼 있어요. それでエペソードをして教会の全体が私たちにセッティングされないといけないんです。 요한계시록 마지막 때에 대한 이야기. 黙示録最後の
最連の話であり 그 ます。 마지막 때에 대한 어떤 그림이 내 안에 와서 세팅이 돼 있어요. 最後のそのこう言葉が私たちの中でセッティングされないといけない。 그래서 성경적으로 생각할 수 있어야 되고 성경적인 사고방식으로 내가 말할 수 있어요. 私たちが聖書的に、こう考えて、それが聖書的に、セッティングされないといけないんです。 그래야 정확하게 타겟팅을 할 수 있어요. その時に皆さんが命中することができるんです。 그게 활대가 휘지 않고 직선으로 곧바로 이렇게 곧게 만들게 하는 것이 성경적인 사고방식. それが曲がることなくまっすぐに飛んでいって命中させる聖書的な世界観であるわけです。 그다음에 깃털. 깃털은 힐링이야, 치유, 내적 치유. 一番この矢のところに一番羽があるわけなんですけど、それが内なる側の癒しになります。 중보하다가 교회 안에 내적 치유가 안 된 중보팀 가운데 쓴뿌리로 서로 싸우는 경우가 생겨요. 鳥なし祈りのチームの中で内なる側が癒されてなくて、この苦い根に反応することによってそこで、こうなんて言うんでしょう。揉め事が起こる場合があります。 어제 우리 예언적 중보할 때, 그치요? 목사님 나도 환상을 봤는데 왜 내 환상은 얘기 안 하고, 그치요? 저 사람들만 얘기하고 내가 본 환상을 왜 뺐냐고, 막 그것 때문에 자기를 거절했다고 무시했다고 삐져서 가버려. 昨日も言ったんですよね。私たちが予言的な取りなしで何か見たのかということを分かっちゃってるのに、自分が言ったことは、受け入れてもらえなかった。私が見たことは確かなのに、先生が認めてくれなかったとして、結局は、怒って帰ってしまう。 쓴뿌리로 반응하는. これが、苦い根によって反応することです。 거절의 상처로 반응하는. 拒絶的な反応です。 그 사람을 무시해서 그런 게 아니었어요. その人を無視してそういうふうにしているわけではないんですけど、 그 사람을 일부러 배제하려고 그런 게 아니었어요. その人を排斥するつもりはなかったんですけど、 그는 자기 스스로 나를 거절하고 나를 그치요 거부하고 나의 무시했다고 생각을 해. 自ら自分が否定されたと、自分が拒絶されたと、そういうふうに感じるわけです。 이게 자기 스스로가 자기 쓴뿌리에 넘어지는 거죠. 自ら自分の苦い根によって倒れてしまう場合です。 그러니까 내가 누군가가 나를 무시했다고 생각하면 뭐가 나와요? それで皆さん自分が人から無視されたと思ってたら何が出てくるんですか？ 어떤 감정이 표출돼요? どういう感情が表されますか？ 이까리? 憤怒、 분노. 이까리. 怒り、 이까리. 怒りが出てくる。그는 거기에 반응했기 때문에 그래. 거기에 皆さん 반응. がそこに反応するからそういうふうになるわけです。 그건 거짓이야. それ偽りです。 거짓에 반응하면 그렇게 돼. 偽りに反応してしまうと皆さんそういうふうになってしまいます。 학습된 거짓이야. 皆さんに学習されて身につけられている偽りです。 거짓된 어떤 견관신이 만들어져 있는 거죠. 偽りの要塞が立てられている状態です。 그래서 사단은 그 거짓된 경관진을 자꾸 클릭해서 나를 자꾸 넘어지게 만들고 죽게 만들어. だからサタンがその偽りの要塞をちょっとボタンを押すように押して私たちが倒れるようにさせるわけです。 그럼 거기에 반응하면 안 돼. だから私たちがそこに反応する必要ないんです。 근데 예수 이름으로 닥쳐 그래요. イエスの皆によって黙れって言わないと。 되게 중요한. とても大事です。 그러니까 우리 안에 내적 치유가 되게 중요해요. 私たちの中にあるこの内なる側の癒しがとても大事です。 과거에 우리가 어떤 상처 아픔이 있다는 게 중요한 게 아니야. 私たちに過去にどんな痛み、傷があるのか、それが大事ではありません。 제가 어제 그랬잖아요. 저 엄청 많은 상처가 있었다고. 私も言ったんじゃないですか。幼い時にどれほど傷がいっぱいあったのか。 그리고도 그런 상처가 있음에도 불구하고 이렇게 지금 이렇게 잘 살고 있어요. でもそういう傷があったとしても今ね、私はうまく生きてるんですよ。 왜? 그게 중요한 게 아니거든. だからその過去の痛みが大事ではないから。 근데 뭐 어쩌 과거에 상처가 있었는데 뭐 어쩌라고. 過去の痛みがあるのにそれをどうしたというんですか？ 그 상처 좀 제발 좀 봐주세요. 나 이렇게 상처 많이 받았어요. 언제까지 그럴 거야? 私こんな痛みがいっぱい、私はこんな傷がいっぱい。いつまでそれをするつもりですか？ 하지 마. するなよ。 버려. 捨ててよ。 한 얘기 또 하고 한 얘기 또 하고 한 言 얘기 った 또 こ 하고. とまだ言って、言ったことまだ言って。 왜 언제까지 들어줘야 い 돼? つまで私がそれ聞かないといけない。
思いが入ってません。中訳。思いじゃなくて中訳をしてる。 주여. 리얼的だったのかな。 그게 중요한 게 아니라 내가 오늘 그리스도로 반응하는 게 중요하거든. それが大事ではなくて、今日私がキリストによって反応することが大事です。 내가 오늘 내 안에 계신 생명을 따라 반응하고 私が私の中にある命によって反応すること。 내 안에 진리를 따라 반응하는 게 私の 중요하거든. 中にある真理によって反応することが大事です。 내 안에 예수님은 긍정적이신 분이고 소망적인 분이세요. 私たちの中におる聖霊様は、肯定的で信仰的なお方です。 절대로 부정적인 분이 아니세요. 希望なんです。だから私 절망적이고 나로 하여금 낙심하게 하는 분이 아니세요. その方は絶望的で否定的で私たちに絶望を与えるそういう方ではないんです。 그분은 나에게 소망을 주기 위해서 나를 생명 가운데 이끌시기 위해서 이끌어 가신 분이지 넘어지고 절망하고 낙심하기를 원치 않으세요. その方は私たちに希望を与えて、命に導いてくださる方であって、絶望を与える方ではないんです。 그러니 쓴뿌리를 반응하기를 멈추세요. だから私たちの中にあるこの苦い根による反応をやめないといけないんです。 젊은 사람들은요, 이거 바꾸기가 쉬워요. 若者たちはこれ変えていくのが簡単です。 간단했어요. 簡単ですよ。 근데 연세 드신 분들은 이거 바꾸기가 진짜 힘들어요. でも年を取った方たちはこれを変えていくのがとっても、難しいですよ。 바꾸겠대. 할렐루야, 아멘. 그리고 뒤에 가서는 계속 남 비난하고 그 인간이 그러고 살아요. ああ、変えますとしながら後ろに行って、そいちがあいちがとしながら批判するんですよ。 이게 습관이 완전히 내가 장착이 되고 굳어져 있으니까 이게 바꾸기가 너무 힘든 거예요. 習慣がもう身についているからね、それを変えていくのがとっても時間がかかるわけです。 그래서 연세가 많으신 분들은요, 굳어질 대로 굳어져가지고 이게 뜯어 고치는 게 진짜 어려워요. 年を取ってる人たちがそれが身についてるから、それをね、直していくのが本当に大変です。 나이가 어리면 어릴수록 쉽게 바꿔요. 幼ければ幼いほど、これが簡単にできるわけです。 그래도 우리 바꿀 수 있어요. だから皆さん変えることできます。 왜? 내 안에 하나님의 형상의 원본이 있으니까. 私たちの中に主なる神様の憲法があるから。 내가 하나에서 열까지 그분을 따라 반응하기를 선택하기만 합니다. 私たちが1から10までその方について反応することを選択するだけで大丈夫です。 그럽시다. そうしていきましょう。 그래서 이것이 교회 안에 세팅이 돼야 돼. それでこれが教会の中でセッティングされないといけない。 하나님을 관계로 쌓는 것이 첫째가 돼야 돼. 主との関係の中で主を知ることが一番になっている。 교회에서 모일 때마다 용사로 훈련되어 세워줘야 돼. 教会に集まるたんびにその人が有志として立てられ、 그리고 일터 교회로 파송해서 가서 실제가 돼도 도와줘야 돼. 職場に生かされてその人のが実際となるように、実際に働きがで 선심이 きるようにする。 회복되어서 확신 가운데 서도록 훈련시켜주고 またその人たちが神の子供である確信を持っているように。 예배와 중보로 나를 시퍼렇게 갈아 세운다는 게 무엇인지를 알아야 돼요. それで礼拝と取りなしの祈りをどうして本当に鋭い剣を作るものがどういうも 내 のなの 안에 かを知らない。 진리의 사고방식으로 장착된다는 것이 무엇인지 훈련돼야 돼요. 私たちの中にある真理に対してこれが変えていくのが何かを知らないといけないんで 내 す。 안에 쓴뿌리가 치유가 돼서 옛사람 쓴뿌리로 반응하는 것이 아니라 그리스도로 반응하는 것이 무엇인지가 훈련이 돼요. 私たちが苦い根で反応するのではなくて真理によって反応するものにならないといけないんです。 그렇게 준비가 되면 하나님이 그 교회를 화살로 사용해서 소심해 도시를 진동하고 나라를 진동케 하는 엄청난 통로가 되게 하세요. そういうふうになっていくとき、主なる神様がそれが準備できているものを用いて、投資を変えて、仕事場を変えて、主が振動を起こすわけです。 할렐루야 센터가 저와 같이 준비가 되면 이 센터를 통해서 그치요 오사카를 진동케 하시고 그치요 더 넘어 일본을 진동케 하는 엄청난 역사의 시작이 될 거예요. 主なる神様が、このハレルヤセンターがこのようにセッティングされるときに、大阪が振動を起こすように、日本が振動を起こすように用いて働くでしょう。 그 정도 실력 있는 모임이 돼야 되지 않을까요? それほど実力あるトバレライの集まりにならないといけない。 다음 주 월요일 날 우리 저의 그 독수리 부대의 모임이 있어요. 実は来週、うちの鳥なしのチームの和紙の部隊の集まりがあります。
저도 속초에서 그 모임까지 가려면 3시간을 운전해 가야 돼요. 実は私もその祈り会を導くために3時間車を乗って走らないといけない。 가서 4시간을 기도하고 3시간을 다시 운전해서 내려와야 돼요. またそこの集まりの中で4時間に乗ってまだ3時間運転して帰ってこないといけない。 그 모임 가운데는 대한민국의 7대 영역만 놓고 기도해요. そのわしの部隊の祈り取り出しチームは、いや、韓国の7つの領域に対して祈るだけなんです。 예언적 중보를 하면서 제사장의 사명을 감당해요. 予言的な取り出し祈りをしながら、祭祀的な働きをしていくわけです。 그 기도 가운데 응답하시는 방법이 이제 유스의 응답된 계시 나와요. 私たちがそこで、示されている祈りをすることで、祈ることによって、それが、その答えがニュースを通して出るわけです。 신문의 기사로 나와. 新聞で私たちが祈った結果が新聞の記事に載ってるわけです。 실제로 하나님이 主な 역사하신다. る神様が実際に働いておられます。 우리는 모여서 기도하지만 하나님이 우리의 기도를 통해서 나라의 어떤 영역을 진동케 하신다는 거죠. 私たちは集まって祈るんですけど、主は国のある領域において震動を起こすわけです。 뭔가를 회복시키시고 돌파하게 하셔서 뭔가를 만들어 가신다는 거죠. 主なる神様は何かを回復させて突破して何かを主が成し遂げていくんです。 하나님이 우리가 준비가 되니까 당신을 들어서 우리를 쏘시는 거예요. 私たちが準備できたら私たちを用いて、主が矢を射るように私たちを用いて働くわけです。 그럴 수 있는 우리 모두가 되시길 축복합니다. そこに用いられる私たちみんなになりますように。 재밌죠. 皆さん面白いですか？ 훈련합시다. 訓練していきましょ 자, 이제 잠깐 쉬는 시간 갖고요. 이제 프랙티컴 시간에 또 예언적 충보를 그룹식으로 이제 모여서 해볼 거예요. う。今日の実習は、このグループで集まって、予言的な取りなし祈りをやっていく。 그리고 저녁 때는 이제 실질적으로 중보자들이 모여서 기도함으로 영적 실체를 어떻게 드러내는지. また、今日の夜のセッションでは、取りなしの人たちが祈ることによって霊的なものをどういうふうに表していくのかを学んでいきたいと思います。 그리고 어떻게 접전을 벌이고 싸우는지를 얘기할 거예요. またどういうふうに闇のものと戦っていくのかを学んでいきます。 하나님의 나라가 임하기 위해서는 반드시 전투를 해야 된다 그랬어요. 主なる神様の御国が望まれるためには必ず戦いが必要です。 여러분의 공동체는 전투할 줄 아는 공동체가 돼요. 皆さんの共同体は戦闘していく、戦っていく、そういうグループにならないといけない。 예수님께서 원하셨던 에클레시아는 영적 전투하는 교회예요. イエス様がおっしゃったそのエクレシアというのは霊的な戦いができる教会なんです。 그러면 전투할 줄 아는 교회가 돼야 돼요. だから戦いができる教会にならないといけないです。 저녁에 우리 또 만납시다. 夕方また皆さんにお会いしたい。 자, 오늘 여기까지 하겠습니다. 今日ここまでにさせてもらいます。アーメン、感謝いたします。